We have here only two countries, but this is a we have seen in many countries. In some countries, there's been an increase. Some countries, no visible impact. In some countries, even a short decrease. Then, looking at another kind of source, you know, the people are always victims of rape and sexual assault. Always in that period, and you could see this refers to victims that reported their experience to authorities, and it's very clear this is an average of about 20 or 15 countries across the world. In all these countries, there was a decrease in the period of the peak of the lockdown. And then the situation went back to kind of previous levels. So this, of course, we know the one possible explanation. There are two possible explanations. This, of course, during the lockdown, there were very few social interactions. People were confined at home. So all forms of violence that take place more in the public, you know, outdoor spaces, you know, probably they didn't happen just because there was no opportunity for that to happen. Also, that we have to take into account that during the lockdown, probably victims of crime had more, you know, was more difficult for them to access authorities for obvious reasons, for the lockdown itself. So, but then when you will look also another type of information, femicide. So, women that are killed usually by partners, former partners or current partners, or other family members, and we have seen that in a number of countries, this type of homicide, which is the most extreme forms of violence against women, we didn't see notable changes, during the lockdown periods. You see, both on the left you have Mexico. Always look at the purple line, and on the right there are it's an average on 11 countries, mostly from Europe, and you can see that again the red purple. There was even a decrease in the period of the April last year. But really, it's always very, you don't see, there were even more males victims than females victims at a certain point. What comes out from here is not really difficult to say, to detect a clear impact. So this is to say that, when we look at data, we know that we always have to interpret data because, especially in this area, no figure, no source is perfect. So we have always to look at a combination of sources of information to try to interpret them carefully. But from what we were able to gather, we made an effort to gather information from many countries across the world. It was that it was not very clear, and in any case, not common impact on this form of crime, the crime that affects women, mostly in their domestic sphere, so in the relationship in their current relationships. So this is one area. Then when we look at more broadly, homicide broadly, violence, even outside, of course, of the domestic sphere. And then also in this case, we couldn't see the situation was very varied across the world. There are countries like you see Colombia and Guatemala, and look at the red line, where after the onset of the lockdown period, you had a decrease, a notable decrease of homicide, because most probably because of the reason that people are at home. So there are many less social interactions.
So there are many less opportunities for violence to spread. But this is what happened, for example, in these two countries. But then in other countries, yeah, we didn't see any notable impact. Look at Mexico, and what happened in Mexico happened in other countries as well. So again, it's a because probably also the previous situation is different. So where there was more violence, where in countries where there is more violence connected to organized crime, gangs, these were not really affected by the lockdown. Well, probably there were the forms of violence are less organized, less more linked to the, you know, the social, the interpersonal violence that can be linked to many things, also to alcohol consumption, firearm use. Maybe those were more affected. Briefly again on property crime was very clear. There was a decrease during the period of the lockdown, and then the situation went up to the most to the normal. Of course, the focus here is on the, we can say, on the first lockdown, the first part of the year, last year of 2020. We are now collecting information and so on to understand what is happening, what has happened in the last also 6 or 8 months, when there was another, as we know, unfortunately, another and strong wave of the disease across the world. This is I just wanted to show you this thing because one of the reasons we should always take into consideration that, I mean, the impact of COVID-19 on crime was also very much depending on the type of lockdown measures. So of course we have seen, and this was already also object of the discussion, subject of the first presentations, that the type of measures that were put in place by governments were varied a lot. So very much, you know, it's very difficult to understand, to make a general assessment also because of course there were different pre-pandemic conditions and there were very different conditions during the pandemic. So it's always, it's difficult to make a general, assessment also because of these reasons. And if you look at, for example, we try to look at we consider the change in this case one form of property crime, burglary, compared to the change in movement of people. And we know that movement of people can be considered a very close proxy of the lockdown measures. Of course, if the lockdown measures were very tight, people would not move. If lockdown measures were a little bit more relaxed, people were still allowed to move, to go around during the day. And we can see, for example, in the corner, in the left bottom corner, there are two countries, Italy, Spain, where there were very tight lockdown measures. In those countries, there were very strong reductions of this type of crime, burglary. In countries where there were more, relaxed forms of lockdown, the impact was, of course, less visible. So this is it's just an example that we should always take into account that when assessing the impact of COVID in various areas, can be, now we are talking about crime, but it can be of course in any other policy area, we always have to consider the measures put in place by governments varied enormously. So we always have to put this variable, if you want, in the model to understand. If we go from this type of crimes to other forms of illegal activities, for example, in forms of illicit trafficking, what we could see from the information that we gather is that, for example, in relation to drug trafficking, and of course, drug trafficking can mean many different things because we have many different drugs across the world. We have And each of them has different mechanisms, place, different routes, different production places, and different markets. So it can be cocaine, it can be heroin, it can be
or synthetic drugs. And so, of course, the situation varies a lot. What we could see is that, of course, there was, especially in the first period of the lockdown, there was less trafficking across land routes because of tighter border control regimes. But there was an increase in the trafficking, again, from the evidence we collected from in other channels, like by sea, in container cargos and so on, or even by aircraft. So there was an adjustment. What we could see, putting together data from, again, different countries, different drugs and so on, there was an initial shock, then immediately an adjustment of trafficking mechanisms, trafficking routes. There were, of course, some challenges for those who are producing drugs because of the difficulties and challenges in reaching the production areas. But it seems that after this, the first periods of months or quarters where there were problems in the supply chain, as we call it, then there was an adjustment to that by those who traffic illicit drugs. For example, smuggling of migrants, just look at the two colors. 2019 is blue, 2020 is orange. Mediterranean, three different Mediterranean routes. We could see some places a dramatic decrease, for example, in the eastern of the Mediterranean. This, while it didn't happen, for example, the central Mediterranean route, that is the route linking Libya, Tunisia to Italy. So even here, there was the picture was not uniform, it was diversified. So when we look at all this, now I will stop a little bit talking about what happened. Let's try to understand. Sure. And when we try to put this into a framework, so we in the criminological theory, of course, there are many theories that can try to explain why crime takes place. Yeah? And there are two of them that we are, as a matter of simplification, we are called like opportunity theory and strain theory. Say that opportunity theory claims that crime is very much related to opportunity. So if people, there are more opportunities to commit crime, there is more crime. And this is, for example, to say that, of course, if there are more social interactions, if there are more opportunities where people are free to move and delinquish, then there is more crime. While strain theory say that people tend to commit more crime when they are in under strains, under difficult situations. Yeah. So if we look at this, and this maybe as a link to what we saw in the first phase of the lockdown, the reaction to the COVID pandemic and then the lockdown measures, there was a reduction of at least certain forms of crimes because there were less opportunities. Now what we can probably expect to happen, what is already maybe probably happening in some countries, is that because of the strains, the difficulties, the especially of certain groups of the population, there can be there's a risk of increased forms of crime because people that are in need will also cross certain moral, legal barriers and commit crime or be victim of. And having this in mind, we can see, for example, that we can think that the COVID impact can be both we see in terms of observed
direct impact related to the restrictions imposed by governments. So this is what we, you know, trying to, you know, to operationalize the theory to what we have seen, is that probably, again, there are certain types of crimes, property crimes, certain types of violent crime, that because of the restrictions during the lockdown can decrease, or and also in terms of, you know, for example, certain forms of trafficking also again can decrease. While in terms of more, you know, we think of indirect impact of the COVID. So what we are seeing, we think from now for the next 2 or 3 years, is that of course because of the economic crisis that many countries are affected by, there will be more people in a difficult, vulnerable situations, and of course, more easier to become victim or perpetrators of crime, with also a role of organized criminal groups that, in a situation where the rule of law, the capacity of the governments to really manage the situation, certain forms of organized crime can replace the government in certain activities. In any case, become more authoritative to the eyes of many people. One example in trafficking in persons. This is a risk. It's not certain that this will happen. Of course, this is what we are flagging as a risk because of the fact that we, for example, and you look at consider the research we have been doing over the years about trafficking people, trafficking in persons, is that the one main reason why people have become victims of trafficking is because they are in economic need, or because they you know, in difficult situations, like having an official illegal immigration status, or because they are also in contact with they have a family difficult situation and so on. So we can expect that since these are possibly often the risk factors behind the trafficking in persons, why people become victims of trafficking, we have to be aware that the fact that there will be more people in these situations in the next few years, there is of course an increased risk of for these people to become victims of trafficking. So these are we have to take into account that when thinking about impact of COVID-19 on criminal activities in the various forms of crime, maybe the focus has been a lot during, and we can understand why, on the situation and the emergency situation, what was happening, what is happening now, what is happening in the last year and so on. We also have to take a look more looking forward, so that we know we have to be prepared that what we have seen, unfortunately, that after the, you know, while we are still in this health crisis, this is also of course causing, we know very clearly, a very heavy economic crisis. And this, while maybe we hope that the health crisis will be addressed and solved, we hope, we all hope in all countries, in reasonably, you know, as soon as possible. Coming after that, so the economic and social, you know, difficulties that we see already and will be probably even heavier in the next year, in the next couple of years, will also have an impact on crime. So also the policies can also now we have time to prepare that. We know this. We know that this challenge, so we should be prepared to that. And I just wanted to conclude on two
elements on two different additional areas. Since also we are talking a lot about these SDGs and SDGs in relation to access to justice and rule of law, there are two areas where the governments, the states have real immediate capacity to act. One is the situation, for example, in prisons. The situation in prisons is in all countries of the world is always is an indicator, very strong indicator of how justice is managed, is administered. And we know that in many parts of the world, and for example, there are issues concerning to the overcrowding, the fact there are many people in prison while they don't have yet a sentence. So and you can see, for example, in the first chart on the left, that the occupancy rates are very high in many parts of the world. So what does it mean? That in a prison that should have 100 places, 100 prisoners, there are in many cases 150, 200, or even 250 people. So you can imagine in what situations these people live, and what are the chances for rehabilitation of these people. And in the other chart on the right, you can see also that what are the levels of what is the share of prisoners that are in prison, in jail, without a sentence. So again, you can see, for example, Southern Asia, more than 60% of people are in prison without a sentence, and so on. You can see also the other regions. So there are many parts. This is an area where a long-standing challenge exists to address justice in a successful manner. And last thing, again, an area where governments can do a lot is corruption. Here there is just showing a few data on just one slide. You can see on the left the levels of bribery. So the people, the percentage of people that ask bribe during the last year. You can see that Asia, again, Central Asia and Southern Asia have a very relatively high levels of bribe. But also Eastern and Southeastern Asia. But then if you turn to the last slide on the right, you can see that even more than the regional disaggregation, what really matters, what really strikes, is that we see that the corruption is very, bribery is very high in those countries that are low, that have lower income. So as you can see the yellow bar, which is the highest, which means that the countries with the poorest countries are the ones where there is more bribery. And so this is one indication that of very clear and strong. We believe that wherever there is a strong need for to intervene so that the people that are to make sure that the rule of law is improved, especially in those countries where there is a highest need. For that. I will stop here. Of course, I hope I didn't went too long. Of course, if there is any question, I will be happy to answer. Thank you again. Over to you, Fizet. Thank you very much, Enrico, for your presentation. As always, at least for me, I cannot speak for the rest of the participants, but I enjoy your presentation, particularly with the use of statistics and how careful you are when cautioning us against oversimplifying what we can induce from the number. But I think what you have shared with us points to one important lesson. Is in that we continue to be hardworking in collecting data, because this probably will not the only one pandemic in the future. We will probably surely come across a new ones, and whatever we can learn from the current one, it will be essential for our planning for the future, and of course the role of
UNODC and UNDP as the international organizations, I believe, are crucial in mobilizing common understanding among countries, because this type of pandemic requires response at the global level. We are as strong as the weakest link, and that is probably true. I think we have spent quite good quality time discussing and also hearing the presentation from our two expert panelists. I do not believe we have any particular questions from the audience so far, but I guess during the last few minutes, I would probably give back to our panelists, Rovita or Enrico, if you have any final thoughts that you would like to leave us, or maybe some ideas as you look into the future of this pandemic. At least Enrico has already touched upon a few aspects. In particular, we need to be able to learn good lessons from this current situation. So we have until 2:30. So maybe just a few minutes, each of you, if you'd like to share, I'll let you do that, and then we will conclude our discussion. Dr. Vicet, can I come in then? Please, Kunlovita, please. Okay, thank you. I also really enjoyed the presentation, Enrico, and a lot of the figures that you shared are going to be extremely relevant for the work of not just the UN, but for all the partners that we engage with in helping address some of those pertinent issues that you were raising. But just to conclude, maybe to go back to what I said earlier, right, in terms of the pandemic, I think it is unleashing definitely a human development crisis. And then we've seen it on all the three dimensions of human development, whether it's health, it's education, it's standard of living. We are seeing conditions today that are actually equivalent to the levels of deprivation we've last seen in the mid 80s. And that's quite telling in the sense that it is very severe, and it is a very serious problem. And again, I mentioned that with the impact of COVID, we could be seeing the first decline and perhaps the largest reversal in Human Development Index since 1990. But I would like here to maintain that the 2030 agenda should not be dismissed. It's still a very strong, important, and a relevant framework, a blueprint, I would say, for governments and all partners to target investment in supporting countries' socioeconomic recovery. And that has to do with having integrated policies that are basically transformative and also can accelerate the sustainable development process. At UNDP, we are engaging, and we will increasingly engage with member states, and that also includes Thailand, for what we call the potential benefit of an SDG push, a bolder SDG push that basically focuses on inclusive green growth, looks at how we combine interventions across good governance, across digital disruption, across green economy, and also, of course, across social protection, so that we can help countries reverse the negative effects of the pandemic. And this SDG push scenario can only help the world recover years of development. It will not only help the world recover from years of development progress that were lost, but also gain additional years in poverty reduction efforts. And then this is coming from an interesting future modeling that we have done, and we will be rolling out this work very soon in a few countries, including in Thailand, to see how we can use those projections and have more targeted and integrated policy in the country. But my concluding remark, I would like to say, to achieve that requires ambition, it requires courage. It also even sometimes would require radical measures, including also changing the behavior and the mindset across all levels of society. Governments will have to improve on their effectiveness and efficiency. There's no doubt about that.
citizens must change their consumption patterns, whether it's in relation to food, to energy and water. And of course, finally, the global collaboration on climate change needs to improve, for instance, on issues of carbon tax and fossil fuel. Unless we see this ambitious agenda, what we call a bold SDG push, we will continue to see a worsening in economic damage and also a delay in recovery and more people being unfortunately left behind as part of that process. So I want to leave this thought with all policymakers who are online, all colleagues, all stakeholders, all partners, because it's an extremely important realization that we all need to wake up to and an urgent call for action on this bold SDG push. Thank you so much, Dr. Bissette, and thank you for having invited me on behalf of UNDP to speak at this forum. Thank you. Thank you very much, Kun Lovita, for your concluding remarks and also a dive wake-up call for all of us. Of course, we will have to continue to boost our efforts, as you have rightly said. Now for you, Enrico, do you have any concluding thoughts that you'd like to leave us before we conclude our session? Just 1 or 2 minutes, please. Yes. I spoke already too long. Two things, really. One is really, we believe firmly on this idea of evidence-based policies. We have seen with the COVID impacts, with the COVID pandemic. I think that there are countries that have been able to manage it more properly because they have put in place systems to monitor, to understand what's going on. You remember, especially at the beginning, how much investment went into production, the kits to the testing kits and so on. So there was a lot of investment in those things and in rolling them out. And then system dashboards of data indicators to understand where the spread of the virus was going and so on, and then measures to address that. Countries that were able to consider this issue, this enormous issue to put in place measures based on evidence, put in place monitoring systems, and listening to the monitoring, to the scientists and so on, were probably more able to manage that properly. And I think that we should learn that lesson from what happened in the pandemic and apply to all areas, to all policy areas. All too often, policies are put in place without a strong evidence, a strong understanding of what is the situation. So I think I don't think it's the solution of the problem, but a good portion of the solution of the problem, understanding and putting in place systems to monitor, so that we also are able to change direction if there is something going wrong. And the other thing, and then also this I fully agree with, also with Lovita, the SDG framework is very good. I think it's a very good framework. Sometimes also international arena, there are miracles that happen. We see that there are often problems at the multinational, bilateral relationships, multinational processes and so on. But what happened in 2015 was what happened in 2015, where all countries in the world agreed on this framework for the progress, for the development of the humanity, was one of the highest moments in the international dialogue. And I think if we follow that framework, we think that if we follow that framework, we try to achieve those targets, that's the right path to go. Thank you very much, Enrico. And with that, I would like to again thank both of our distinguished panelists, Lovita and Enrico, for joining us today amid the difficulty in getting in touch in person during the situation that we are facing. I think we have been very fortunate to be able to
have a good perspective to look at the situation. He reminded us that we are still under the larger commitment, despite the immediate challenges that we're facing, and that I would like to end with the positive note, as Lavina has already mentioned, that we should be able to weather through this and become better equipped and renew and strengthen our commitment to achieve the sustainable development for the benefit of all. So I would like to conclude my moderation and would like to give back the stage to the organizer. And with that, I thank you all and all the participants who join us this afternoon. Over to you, and have a nice day to all of you. ขอบคุณมากครับ ขอบพระคุณค่ะ Thank you so much. Thank you for the panelists of this section, Professor Sheila Jasanoff from Harvard University, John F. Kennedy School of Government, Ms. Lovita Ramguti, the Deputy Resident Representative of UNDP in Thailand, Mr. Enrico Isono, Chief Data Development and Dissemination Section from UNODC from Vienna, and of course, thank you so much for the moderator of this section, Dr. Pisit Saat Yen, the Executive Director of Thailand Institute of Justice. ขอบพระคุณท่านดร. พิเศษด้วยนะคะที่ให้เกียรติมาเป็น moderator ในช่วงเซสชันนี้นะคะขออนุญาตสรุปสักเล็กน้อยทุกท่านจะเห็นว่านี่คือการเสวนานะคะในหัวข้อ The Implication of COVID-19 on SDGs and Global Crime Trend ค่ะจากหัวข้อนี้จะเห็นเลยนะคะว่าทั่วโลกตอนนี้เนี่ยได้รับผลกระทบเป็นอย่างสูงเลยนะคะจากวิกฤตการณ์โควิด-19 ในครั้งนี้แล้วก็โควิด-19 เนี่ยทำให้เกิดผลกระทบมากมายนะคะรวมถึงการบรรลุ SDG หรือว่าเป้าหมายเพื่อการพัฒนาอย่างยั่งยืนก็ได้รับผลกระทบด้วยเช่นกันรวมถึงเรื่องของอัตราการเกิดอาชญากรรมทั่วโลกเองนะคะแต่ว่าเป็นที่น่าสังเกตและที่สุดเลยสำคัญที่สุดคือเป็นที่น่าภูมิใจมากสำหรับเมืองไทยของเราที่แม้เมืองไทยเราเองเนี่ยก็เจอกับความท้าทายในช่วงวิกฤตนี้เช่นเดียวกับทั่วโลกเช่นกันแต่ว่าเมืองไทยเราก็ยังมีความก้าวหน้านะคะในการพัฒนาการดำเนินงานเป้าหมายของ SDG นี้นะคะในหลากหลายด้านด้วยนะคะซึ่งเราก็จะยังคงพัฒนาต่อไปเพื่อทำตามคอมมิตเมนท์ที่ให้ไว้กับทาง UN ในเรื่องของเป้าหมายการพัฒนาอย่างยั่งยืนพร้อมกับทั่วโลกเช่นกันนะคะเอาละค่ะเราไปต่อกันที่หัวข้อสุดท้ายแล้วในวันนี้นี่คือ panel discussion อีกหนึ่งหัวข้อที่น่าสนใจไม่แพ้กันนะคะเป็นที่น่าสนใจในสังคมในยุคปัจจุบันนี้ด้วยนั่นก็คือเรื่องของความเหลื่อมล้ำในกระบวนการยุติธรรมสู่การเปลี่ยนแปลงในยุค new normal นะคะที่ฉันขออนุญาตแนะนำวิทยากรและ moderator ในช่วงนี้ค่ะท่านแรกคือคุณมนทิรานาควิเชียนเจ้าหน้าที่ผู้ชำนาญการพิเศษ UN Women สำนักงานภาคพื้นเอเชียและแปซิฟิกค่ะท่านที่สองนะคะดร.กิรติพงษ์แนวมาลีนักวิชาการอาวุโสสถาบันวิจัยเพื่อการพัฒนาประเทศไทยหรือ TDRI ค่ะและท่านที่สามนะคะคือคุณสุรเสกยุทธิวัฒน์ค่ะกรรมการผู้จัดการบริษัททูมอร์โรว์จำกัดวันนี้เราได้รับเกียรตินะคะจากดร.ณัฐาโกมลวาทินผู้ดำเนินรายการข่าวสถานีโทรทัศน์ไทย PBS ให้เกียรติเป็นโมเดอเรเตอร์ในช่วงนี้ไปรับชมกันค่ะสวัสดีค่ะวันนี้เป็นเกียรติอย่างมากนะคะที่ได้มาพบกับทุกท่านนะคะในเวทีเสวนาหัวข้อสำคัญอย่างมากนะคะในช่วงเวลานี้มาพบกันแบบที่เราก็อยู่ในยุค New Normal นะคะกับการเสวนากันเรื่องของความเหลื่อมล้ำในกระบวนการยุติธรรมสู่ความเปลี่ยนแปลงในยุค New Normal แค่ได้มาคุยผ่านวิดีโอคอลนี่ก็ถือว่าเราอยู่ในยุค New Normal กันแล้วนะคะกับการรับมือกับโควิด-19และแน่นอนว่าในยุคโควิด-19 ก็ได้ฉายภาพให้ชัดมากขึ้นและเสมือนกับเป็นการตอกย้ำปัญหาในเชิงเศรษฐกิจและสังคมมากยิ่งขึ้นนะคะที่เกี่ยวข้องกับทั้งกระบวนการยุติธรรมและทำให้เห็นปัญหาความเหลื่อมล้ำที่ชัดเจนมากยิ่งขึ้นค่ะไม่ว่าจะเป็นสังคมเมืองสังคมชายขอบในเมืองหรือว่าในสังคมต่างจังหวัดและเมื่อเกิดความไม่เท่าเทียมหรือว่ามีปัญหาเรื่องกระบวนการยุติธรรมก็ยิ่งทำให้เห็นว่าปัญหาเหล่านี้ชัดเจนมากยิ่งขึ้นแล้วจะหาทางออกอย่างไรนะคะเพื่อที่จะเข้าสู่ยุค New Normal ฝ่าวิกฤตในช่วงเวลานี้ไปด้วยกันวันนี้วิทยากรทั้ง3ท่านเป็นผู้ที่ศึกษาและทำงานอย่างจริงจังในแต่ละด้านที่เกี่ยวข้องกับเรื่องของความเหลื่อมล้ำ
ปัญหาในครอบครัวปัญหาเรื่องเพศสภาพและการเข้าถึงกระบวนการยุติธรรมเพื่อที่จะช่วยบรรเทาปัญหาความเหลื่อมล้ำที่กำลังเกิดขึ้นนะคะเราจะได้ฟังทั้งสถานการณ์ที่เกิดขึ้นในครอบครัวเรื่องของปัญหาเศรษฐกิจในครอบครัวบทบาทของผู้หญิงด้วยนะคะที่เผชิญกับความรุนแรงทั้งในแง่เศรษฐกิจและสังคมและกองทุนของกระบวนการยุติธรรมจะเป็นกลไกที่จะเข้ามาแก้ปัญหาได้อย่างไรและเพื่อที่จะได้เห็นภาพจากมุมที่เป็นจุดเล็กๆในสังคมก่อนนะคะและก็ค่อยๆฉายภาพมายังครอบครัวและสังคมเราจะไปฟังจากคุณสุรเสกยุทธิวัฒน์ก่อนนะคะกรรมการผู้จัดการบริษัท Tomorrow จำกัดซึ่งได้ทำกิจกรรมและมีกิจกรรมออนไลน์กับสมาชิกในครอบครัวสร้างสายใยในครอบครัวแต่ว่าอีกด้านหนึ่งก็ได้เห็นปัญหาที่กำลังเกิดขึ้นนะคะรอบแรกแต่ละท่านก็จะมีเวลาท่านละประมาณ10นาทีก่อนนะคะแต่ละท่านก็มี PowerPoint มาฉายภาพให้เห็นแล้วก็จะค่อยๆ คุยกันต่อนะคะถึงปัญหาที่เกิดขึ้นในรอบที่2โดยเฉพาะในยุคโควิด-19 นี้มีแนวทางหรือว่าข้อเสนอที่ควรจะนำไปสู่การลดปัญหาความเหลื่อมล้ำได้อย่างไรคะรอบนี้เชิญคุณสุรเสกก่อนค่ะครับขอบคุณมากครับก็จริงๆผมอยู่ในห้องคนเดียวนะครับก็ขอไม่ใส่แมสครับเพื่อความสะดวกในการที่จะสื่อสารคุณชาขอจะสไลด์หน่อยครับโอเคครับผมขอแนะนำ Tomorrow ก่อนนะครับผมชื่อเสกนะครับเป็นผู้ก่อตั้ง Tomorrow ครับ Tomorrow ก็เป็นทำแฟนเพจ Facebook ครับมีผู้ติดตามประมาณเกือบล้านคนครับเราเชี่ยวชาญในการทำวิดีโอเพื่อเปลี่ยนแปลงความคิดชุดเดิมแล้วก็เติมความคิดชุดใหม่เข้าไปเพื่อเกิดการเปลี่ยนแปลงพฤติกรรมที่เหมาะสมกับยุคสมัยมากขึ้นครับที่ผ่านมาในช่วงโควิดของปีที่แล้วครับเราได้เห็นผู้ปกครองหลายๆคนก็ต้องทำงาน work from home ครับแล้วก็ลูกหลานหลายคนของเขาเนี่ยครับก็ต้องมาเรียนที่บ้านด้วยพอผู้ปกครองได้เห็นพฤติกรรมการใช้มือถือที่ลูกเขาเล่นเป็นทุนเดิมอยู่แล้วเช่นเขาอาจจะใช้มือถือมากขึ้นติด iPad มากขึ้นเล่นไม่ตรงเวลาหรือไม่ทำตามกฎเกณฑ์ที่ได้คุยกันไว้ครับด้วยจากสภาพความเครียดของผู้ปกครองที่แบกรับเรื่องของภาระหนี้สินของการรายได้ต่างๆที่มีถาถมอยู่แล้วเนี่ยพอมาเจอปัญหาเรื่องของลูกพูดกับลูกแล้วลูกไม่เชื่อฟังเนี่ยก็ทำให้เขาค่อนข้างจะจัดการอารมณ์ตัวเองไม่อยู่แล้วก็มีการใช้เรื่องของการสื่อสารเชิงลบมีการด่าลูกว่าลูกจนถึงการทำลายร่างกายซึ่งส่งผลต่อเรื่องของสมรรถภาพในครอบครัวและความรุนแรงในครอบครัวครับทีเนี้ยที่ผ่านมาครับการที่ผู้ปกครองคนนึงอยากจะเปลี่ยนแปลงตัวเองอยากจะเข้าใจลูกอยากจะเข้าใจวิธีการสื่อสารกับลูกได้ดีมากขึ้นเนี่ยมันก็จะมีเครื่องมือหนึ่งที่ว่าโรงเรียนพ่อแม่ครับโรงเรียนพ่อแม่เนี่ยก็จะกระจายอยู่ทั่วประเทศตามพื้นที่ต่างๆแต่ก็ไม่ได้มีเยอะมากน้องเนี่ยใช้เวลาระยะเวลาในการเรียนประมาณ 1-2 วันครับแล้วก็โชคร้ายที่ช่วงโควิดเครื่องมือโรงเรียนพ่อแม่แบบนี้ทำงานไม่ได้ทำให้ตัวเลือกที่จะช่วยเหลือผู้ปกครองในการที่จะปรับปรุงตัวเองหรือจะสื่อสารกับลูกได้ดีมากขึ้นเนี่ยมันน้อยลงพอดีโครงการของเราชื่อว่าโครงการทุนเปลี่ยนลูกเปลี่ยนครับซึ่งก่อตั้งมาก่อนที่ช่วงโควิดตอนนั้นเราได้รับทุนจากสสครับให้ทำแพลตฟอร์มออนไลน์ที่จะเพื่อให้ผู้ปกครองสามารถสื่อสารเชิงบวกกับลูกหลานที่ติดมือถือได้เป็นความโชคดีของเราที่เครื่องมือตัวนี้สามารถที่จะมาช่วยผู้ปกครองในหลายๆพื้นที่ทั่วประเทศให้เข้าถึงการสื่อสารกับลูกเพื่อลดความขัดแย้งและเพิ่มความสัมพันธ์ในครอบครัวได้ซึ่งโครงการนี้ครับเป็นหนึ่งไม่กี่โครงการที่ไม่มีการเลื่อนในช่วงโควิดเพราะหลายๆโครงการของสสจะติดปัญหาเพราะไม่สามารถลงพื้นที่ได้โครงการของเราก็จะใช้สื่อหลักของเราที่ Tomorrow เชี่ยวชาญนะครับก็คือเป็นคลิปสั้นประมาณ 4-5 นาทีครับในการกระตุ้นให้ผู้ปกครองเกิดอยากเปลี่ยนแปลงพฤติกรรมหรือสร้างแรงบันดาลใจว่าการสื่อสารดีๆก็ทำให้ลูกเปลี่ยนแปลงได้เหมือนกันนะเมื่อเขาอยากจะเปลี่ยนแปลงตัวเองแล้วเนี่ยครับเขาก็จะเข้ามาที่เว็บไซต์ของเราเพื่อประเมินตนเองถ้าเกิดในแบบสอบถามเนี่ยประเมินว่าเอ้ยคุณมีความเสี่ยงคุณมีทักษะการสื่อสารที่ยังไม่ชำนาญนักระบบเราก็จะแจ้งเตือนเลยว่าคุณใช้คอร์สออนไลน์ของเราไหมเรามีวิธีการเรียนแบบนี้หลักสูตรเราเป็นอย่างนี้ถ้าเกิดเขาสนใจเขาสมัครแล้วเขาผ่านเกณฑ์เนี่ยเขาก็จะได้เข้ากลุ่มเรียกว่าออนไลน์กรุ๊ปแชร์ลิงของเราครับระยะเวลาการเรียนประมาณ9วันเรียนจบเนี่ยถ้าเกิดจะมีการวัดผลการเปลี่ยนแปลงถ้าเกิดเราค้นพบว่าเขาจะเป็นผู้สอนที่มีศักยภาพในอนาคตเนี่ยเราจะมีการชวนเขาถ้าเกิดเขาตกลงด้วยเราก็จะมีการอบรมเพื่อให้เขาเป็นผู้นำกลุ่มหรือเป็นผู้ครองอาสาที่จะมาช่วยพ่อแม่ของ
ของโครงการในรุ่นต่อๆไปครับการเรียนของเราครับจะเป็นการเรียนแบบกลุ่มเล็กๆประมาณ 6-7 คนที่ทุกคนจะได้มีโอกาสประสบแชร์ประสบการณ์ร่วมกันมีผู้นำกลุ่ม1คนและผู้ปกครองอาสา1คนผู้ปกครองอาสาสีเขียวเนี่ยครับก็เป็นผู้ปกครองที่เคยผ่านปัญหาพวกนี้มาแล้วเพื่อมาแชร์ประสบการณ์ร่วมกันการเรียนจะแบ่งเป็นตอนเช้ากับตอนเย็นตอนเช้าเนี่ยครับก็จะเป็นการให้โจทย์ให้การบ้านให้เรียนก่อนประมาณ50นาทีครับโดยใช้เทคนิคเรียกว่า flip classroom ส่วนตอนค่ำเนี่ยจะมาแชร์ประสบการณ์โดยใช้หลักการเรียกว่า experiential learning ครับเรียนรู้ผ่านประสบการณ์เช่นสมมติว่าวันนี้เราเรียนเรื่อง iMessage เราก็ให้เขาเรียนรู้เรื่องของ iMessage ผ่านวิดีโอคลิปผ่านอินโฟกราฟิกและมีการบ้านเชิงสถานการณ์ประมาณ 3-4 ข้อครับแล้วก็เมื่อกดส่งการบ้านแล้วเนี่ยเราจะเอาสิ่งเขาได้เรียนรู้ในตอนเช้านะครับมาคุยกันในตอนค่ำและเปลี่ยนประสบการณ์ร่วมกันเมื่อเขาเรียนประมาณ5ครั้งหรือ5วิชาพื้นฐานแล้วเนี่ยครับวันที่7ถึงวันที่9เนี่ยเราจะให้เขาลองประยุกต์สิ่งเหล่านี้ครับไปลองคุยกับลูกจริงๆในตอนกลางวันครับแล้วมาแชร์ประสบการณ์กันในตอนกลางคืนโดยวิชาของเด็กแต่ละช่วงวัยเนี่ยครับเราก็มีคุณหมอที่เชี่ยวชาญในจากโรงพยาบาลรามาจากศิริราชหรือจากสถาบันสุขภาพจิตเด็กและวัยรุ่นราชครินทร์ครับมาเป็นที่ปรึกษาของการในเรื่องของความถูกต้องในเรื่องของเนื้อหาและวิชาการซึ่งเวลาที่ผู้ปกครองเนี่ยครับจะดูคลิปแล้วอยากจะวัดผลหรืออยากจะประเมินตนเองเนี่ยครับเขาจะเข้าไปทำการทดสอบนี้ครับเราเป็นขั้นตอนต่างๆเพื่อที่เราจะเก็บข้อมูลผู้เรียนสุดท้ายแล้วก็จะได้เป็น1แคนวาสเหล่านี้ครับแคนวาสเหล่านี้จะมีประโยชน์ตรงที่ว่าจะทำให้ทีมงานของเราสามารถคัดเลือกผู้ปกครองให้ลงในแต่ละกลุ่มได้อย่างเหมาะสมมากขึ้นว่าผู้ปกครองคนนี้คุณอยู่กลุ่มแบบนี้ผู้ปกครองคนนี้คุณอยู่กับนักกิจคนนี้ครับผู้ปกครองแบบนี้คุณอยู่มาเรียนด้วยกันแบบนี้ครับการเรียนของเราครับจะเป็นกลุ่มเล็กๆแต่เรียนพร้อมกันหลายๆกลุ่มเช่นสมมติว่าปฐมวัยเด็กเล็กเนี่ยครับก็อาจจะเป็น5กลุ่มพร้อมกันต่อวันเด็กประถมก็5กลุ่มพร้อมกันต่อวันแต่ส่วนใหญ่ที่เข้ามาเยอะจะเป็นเด็กวัยรุ่นครับก็จะประมาณ9กลุ่มถึง10กลุ่มต่อวันที่เราเคยทำเยอะสุดก็คือประมาณ18กลุ่มต่อวันจริงๆจำนวนจะเยอะกว่านี้ก็ได้ครับแต่เนื่องจากคนที่เข้าใจผู้นำที่เข้าใจระบบการเรียนรู้ออนไลน์แบบนี้กับผู้ปกครองอาสาที่ผ่านกระบวนการแบบนี้มาได้เนี่ยยังมีน้อยทำให้จำนวนคนที่จะเข้าใจระบบแบบนี้น้อยไม่ได้มีมากดังนั้นอนาคตอาจจะมีจำนวนมากกว่านี้ได้ครับแล้วก็การเรียนระหว่างวันเนี่ยในกลุ่มไลน์นะครับเราจะมีแชทบอทให้ผู้ปกครองได้ทำการบ้านให้เรียนรู้ส่งเตือนแต่ละวันว่าแต่ละวันต้องทำอะไรบ้างหรือว่าตอนเช้านี่ครับเราส่งข้อมูลมาว่าวันนี้มีการบ้านนะเขาก็จะเข้าไปทำข้อมูลในเว็บไซต์ครับทำการบ้านส่งพอส่งเสร็จแล้วเนี่ยก็มีการเตือนแชทบอทก็จะเตือนเลยว่ามีใครส่งแล้วมีใครยังไม่ส่งเพื่อกระตุ้นให้คนส่งกันบ้านครับแล้วตอนค่ำเนี่ยก็จะเตือนให้มาแชร์ประสบการณ์เรื่องการผ่านวิดีโอคอลครับผลลัพธ์ของการเรียนก็มีคนรับชมคลิปประมาณ10ล้านครั้งครับประมาณตอนณปัจจุบันครับมีการแชร์คลิปเกือบแสนครั้งเรามีผู้ปกครองทั้งใน LINE OA แล้วก็ใน Facebook Group เนี่ยประมาณหมื่นกว่าคนครับแล้วมีคนแชร์คนเข้ามาสมัครเรียนประมาณ 4,000 กว่าคนใน 4,000 กว่าคนเนี่ยจริงๆเรารับได้แค่ประมาณ600คนครับเพราะเรามีจำนวนผู้ปกครองที่เข้าใจเรียนรู้แบบนี้ค่อนข้างจำกัดใน600กว่าคนเนี่ยครับอัตราการเรียนจบที่ประมาณ 81% ใน494คนที่เรียนจบเนี่ยครับเราสามารถสร้างผู้ปกครองอาสาได้38คนแล้วก็ผู้นำกลุ่มได้10คนซึ่งสิ่งที่มันเกิดขึ้นและค่อนข้างจะดีเลยก็คือเรื่องความสัมพันธ์ในครอบครัวมันดีขึ้นโดยเฉพาะเรื่องความใกล้ชิดการสื่อสารแล้วก็เรื่องของการกำหนดกติการร่วมกันซึ่งผู้ปกครองค่อนข้างจะพึงพอใจครับเดี๋ยวผมจะให้ดูคลิปหนึ่งที่เป็นผลลัพธ์ของเด็กครอบครัวหนึ่งที่ผ่านโครงการนี้ครับแล้วหนูเล่นเกมอยู่แม่ก็พูดอะไรไม่รู้แล้วหนูก็ไม่ได้ตอบแม่ก็เลยแบบไม่ชาโทรศัพท์แล้วก็ฟังดอลลี่ใส่หนูเล่นเกมเยอะมากเล่นเกมหนักขนาดที่ไม่กินข้าวไม่อยากน้ำไม่ทำอะไรเลยค่ะหนักสุดก็ไม่นอนเลยค่ะเล่นยันเช้าหนูก็จะเล่นโทรศัพท์ก็เล่นกับเพื่อนทุกวันแม่ก็จะไม่ค่อยเข้าใจค่ะเพราะว่าคติอะค่ะเวลาหนูเล่นแม่ก็จะหาเรื่องมาทะเลาะกันน่าจะไม่มีเลยค่ะที่คุยกันดีๆไม่ได้แบบตะคอกใส่ค่ะมากินข้าวอุ้มกล่องน้ำเลิกเล่นได้ไหมหนูมองว่าแม่เป็นเหมือนแบบนางมาลายค่ะแล้วก็แบบน่ารำคาญมีวันหนึ่งค่ะตอนนั้นหนูเล่นเกมอยู่แล้วแม่ก็พูดอะไรไม่รู้แล้วหนูก็ไม่ได้ตอบเพราะว่าหนูคุยกับเพื่อนแม่ก็เลยแบบโมโหมากพูดอะไรก็ไม่ฟังกระชากโทรศัพท์แล้วก็ฟังดอลลี่ใส่แต่ไม่โดนค่ะพูดตะคอกใส่เลิกเล่นได้ไหมวางมันบางก็ได้ก็หนูก็โกรธมากหนูทำอะไรไม่ได้หนูก็เลยวิ่งเข้าห้องเช้าที่หนูชอบเข้ามาอยู่ในห้องคนเดียวก็เพราะว่ามันรู้สึกสบายใจอะค่ะแล้วมันก็แบบรู้สึกปลอดภัยด้วยไม่ต้องกลัวว่าใครจะมาด่าอะไรน้อยใจ
ั้นที่แบบอยากจะไปอยู่คนเดียวเลยค่ะมันรู้สึกว่าแบบพูดไปแม่ก็ไม่ฟังมันก็จะแบบอึดอัดนะคะมันไม่ได้พูดจนวันนึงแม่เขาก็แบบเปลี่ยนไปเหมือนแม่ทักไปหาหลายๆเพจเลยค่ะทั้งเพจแบบนักจิตวิทยาเด็กเขาเหมือนให้คำแนะนำคุณแม่ในการเลี้ยงลูกเอาวิธีพวกนั้นมาใช้กับหนูอะไรเงี้ยตอนนั้นเล่นเกมอยู่แล้วแม่ก็แบบปุ้งไปกินข้าวนะหนูคิดว่าแม่เชื่อถือตลอดเลยค่ะทำเสียงรำคาญแม่แบบเดี๋ยวไปอะไรเงี้ยแม่ก็อย่าเล่นต่อนะเล่นจบมานะก็รู้สึกตกใจค่ะพูดแบบด้วยน้ำเสียงที่แบบอ่อนโยนขึ้นนะคะแม่ตะคอกปกติแม่ก็จะด่ารู้สึกว่าแม่เข้าใจหนูมากขึ้นค่ะแม่ก็มานั่งแบบคุยแบบเปิดใจกับหนูค่ะก็จ้องตาหนูแล้วพูดกอดไปด้วยพูดไปด้วยตอนนั้นตกลงว่าหนูขอเวลาส่วนตัวกับแม่ช่วงนี้หนูขอเล่นกับเพื่อนแม่อย่าเพิ่งเข้ามากวนได้ไหมแม่ก็จะให้เวลาส่วนตัวหนูมากขึ้นให้หนูเล่นเกมกับเพื่อนอยู่เงียบๆของหนูอะไรอย่างเงี้ยแม่ก็ขอตกลงแบบกินข้าวด้วยกันนะก็ช่วยงานบ้านแม่ด้วยมีวันนึงค่ะไอ้ดีแม่ก็แบบเดินเข้ามาแล้วก็บอกแม่อยากลองเล่นบ้างอะไรเงี้ยสอนแม่หน่อยตอนนั้นรู้สึกดีค่ะมันพาให้หนูแบบอยากจะเห็นมันตลอดนะคะเรื่องของหนูกับแม่มันเปรียบเหมือนกับแม่เหล็กขั้วลบกับขั้วลบเมื่อก่อนเหมือนแม่เป็นขั้วลบอะค่ะแล้วหนูก็เป็นขั้วลบด้วยเหมือนแบบพออยู่ใกล้กันแล้วมันก็ผักกันแบบรุนแรงไม่มีทางเลยที่มันจะมาจูติดกันนะจนวันนึงแม่เขาเปลี่ยนไปเหมือนแบบเปลี่ยนตัวเองจากขั้วลบกลายเป็นขั้วบวกมันดึงดูดให้เราแบบอยู่ด้วยกันได้นานขึ้นโดยที่ไม่ต้องปะทะกันบ้านก็แบบเป็นบ้านจริงๆแต่ตอนแรกมันมีแต่เสียงด่ากันมันกลายเป็นแบบมีแต่เสียงหัวเราะหนูชอบที่แม่เป็นอย่างนี้มากเลยค่ะรู้สึกว่าเวลาอยู่กับแม่มันก็ไม่ได้อึดอัดเหมือนเดิมแล้วดีจังเลยเหมือนมีแม่จริงๆอะไรเงี้ยคุยได้ทุกเรื่องจริงๆตั้งใจฟังจริงๆอะค่ะไม่ได้แบบอึดออเหมือนเมื่อก่อนอยากขอบคุณแม่ค่ะที่แบบแม่ยอมจะแบบเปลี่ยนแปลงเองเพื่อนหนูก็เลยคิดว่าอยากเปลี่ยนตัวเองบ้างเพราะว่าแม่ยังยอมเปลี่ยนให้หนูเลยค่ะการควบคุมอารมณ์ตัวเองมันน่าจะยากมากๆแม่ยังทำได้เลยงั้นหนูทำให้แม่บ้างดีกว่าก็ทั้งหมดที่เราทำมาเนี่ยครับเราก็จะการจะเปลี่ยนไมซ์เซตของผู้ปกครองที่ว่าจะต้องดุต้องด่าต้องตีเด็กที่ชอบฟังก็เป็นความเชื่อหมายว่าจริงคุยกันดีๆมีหลักการเด็กก็ฟังได้เหมือนกันครับก็นี่ก็สิ่งที่เราทำในช่วงโควิดครับขอบคุณครับราคาขอบคุณคุณสุรเสกมากนะคะสำหรับข้อมูลโดยเฉพาะคลิปนี้บอกเล่าเรื่องราวได้อย่างชัดเจนเลยนะคะว่าคุณเปลี่ยนลูกเปลี่ยนและเป็นสื่อเห็นได้ชัดเลยว่าเป็นสื่อสร้างสรรค์ที่ช่วยทำให้ส่งเสริมความรักความเข้าใจในครอบครัวและยิ่งในช่วงเวลานี้ที่คนอาจจะรู้สึกโดดเดี่ยวอย่างมากจากปัญหาโควิด-19 นะคะก็ทำให้เห็นว่าพอยิ่งได้คุยกันแล้วได้สื่อสารกันภายในครอบครัวก็จะเพิ่มความเข้าใจกันได้แล้วสำหรับครอบครัวส่วนใหญ่ซึ่งเห็นได้ชัดนะคะว่าคุณแม่ก็ต้องรับภาระหนักโดยเฉพาะการที่ต้องดูแลสมาชิกในครอบครัวดูแลตัวเองด้วยแล้วความสำคัญเพื่อที่จะดูแลคนอื่นๆแล้วคุณแม่เองว่าผู้หญิงในภาพรวมมีปัญหาอย่างไรนะคะช่วงนี้เราจะฟังจากคุณมนทิรานาควิเชียรค่ะผู้ชำนาญด้านการสื่อสารของ UN Women ค่ะเชิญคุณมนทิราค่ะได้ยินเสียงไหมคะคุณเต่าคะได้ยินค่ะขอบคุณค่ะตอนนี้ก็อยู่ในห้องบรรยายอยู่คนเดียวนะคะก็ขอถอดหน้ากากนะคะเพื่อความสะดวกในการบรรยายนะคะก็อิดมุบารักนะคะสำหรับอิสลามิกชนทั่วประเทศไทยนะคะแล้วขอให้สันติสุขจงบังเกิดแต่ตัวท่านนะคะวันนี้เป็นวันอีดนะคะค่ะก็เป็นเกียรติอย่างมากนะคะที่ได้รับเชิญจากท่านผู้จัดนะคะแล้วก็ขออนุญาตวันนี้มาเพื่อแลกเปลี่ยนประสบการณ์นะคะแลกเปลี่ยนเรียนรู้ซึ่งกันและกันนะคะแล้วก็เป็นข้อสังเกตที่ทาง UN Women และภาคีได้ทำผ่านการศึกษานะคะผ่านการทำ data research นะคะแล้วก็ทำการศึกษาสื่อโดยเฉพาะนะคะจะขออนุญาตสกัดมาแค่เพียงนิดหน่อยนะคะพอที่จะเป็นกระสายให้ทุกท่านจะสามารถได้ไปค้นอ่านด้วยตัวเองนะคะแล้วก็นำข้อมูลเหล่านี้เนี่ยไปพิจารณาจากสถานการณ์ความรุนแรงที่เกิดขึ้นนะคะแล้วก็ความเหลื่อมล้ำในกลุ่มผู้เปราะบางนะคะและกลุ่มผู้ต้องการเป็นพิเศษค่ะขออนุญาตเราเห็นหน้าจอที่เป็นหนังสือนะคะค่ะเห็นค่ะขอโทษทีค่ะพอดีรู้สึกว่าไปแชร์สกรีนไปแชร์สปีกเกอร์สกรีนใช่ไหมคะเดี๋ยวขออนุญาตแชร์หนังสือตัวนี้นะคะค่ะข
ขออนุญาตโอเคค่ะเยี่ยมเลยค่ะค่ะค่ะหนังสือนี้นะคะเป็นหนังสือที่จัดทำแล้วเราก็ลอนช์ในช่วงวันสตรีสากลที่ผ่านมาในมีนาคมนะคะชื่อหนังสือว่า COVID-19 and Violence Against Women นะคะThe Evidence Behind the Talk นะคะแล้วก็เรานำหลักฐานที่เราได้ค้นพบมาตลอดช่วงระยะเวลาที่เราทำการศึกษานะคะโดยทาง UN Women นะคะร่วมกับทาง UNFPA และ Quilt AI นะคะนะได้เผยแพร่ข้อมูลเหล่านี้มุ่งศึกษาว่าเหตุความรุนแรงที่เกิดขึ้นนี้เรามุ่งไปเฉพาะในส่วนของออนไลน์นะคะแล้วก็มุ่งไปในส่วนของการกระทำซึ่งกระทบต่อจิตใจนะคะซึ่งอาจจะไม่ได้ define อยู่ในการตอบสนองเรื่องสุขภาวะของรู้สุขภาพโดยกว้างในช่วงโควิด19นะคะเรามองว่าเรื่องนี้เป็น shadow pandemic นะคะหรือเป็นโรคในเงามืดนะคะที่เกิดขึ้นกับกลุ่มประชากรประชาชนที่เปราะบางได้รับความต้องการความต้องการเป็นพิเศษนะคะโดยเฉพาะกลุ่ม LGBTIQ นะคะกลุ่มผู้ที่พิการนะคะหรือกลุ่มที่มีความซับซ้อนทางร่างกายและจิตใจนะคะขออนุญาตนำทุกท่านไปสิ่งที่เราได้พบเจอก่อนเลยนะคะเอกสารที่เราได้ทำการรีเสิร์ชมาเนี่ยเริ่มในช่วงเดือนกันยายนปี2019และพฤศจิกายนปี2020นะคะมีช่วงคาบเกี่ยวของการแพร่ระบาดของโรคโควิดนะคะก่อนหน้านี้เนี่ยวิทยากรจากทาง UNODC และ UNDP ได้เผยแพร่ข้อมูลในประเทศละตินอเมริกาส่วนอเมริกาเหนือส่วนยุโรปบางส่วนนะคะแต่หนังสือเล่มนี้เป็นหนังสือที่ทำการรีเสิร์ชในภูมิภาคเอเชียและแปซิฟิกนะคะที่ครอบคลุมถึงบังคลาเทศนะคะอินเดียนะคะอินโดนีเซียมาเลเซียเนปาลฟิลิปปินส์สิงคโปร์และไทยนะคะเราทำการเซิร์ชออนไลน์ทั้งสิ้น 20.5 ล้านยูนิคเซิร์ชนะคะเราใช้คีย์เวิร์ดนะคะขออนุญาตที่ต้องใช้เป็นภาษาไทยนะคะขอโทษนะคะที่ใช้เป็นภาษาอังกฤษนะคะเพราะว่าเป็นยูนิคเซิร์ชที่เราใช้นะคะ 3,500 ยูนิคเซิร์ชที่มีความเกี่ยวข้องกับความรุนแรงต่อผู้หญิงในด้านต่างๆนะคะเราเข้าไปดูทาง Facebook นะคะ Twitter YouTube นะคะเรายังไม่ได้เข้าไปถึง TikTok นะคะคำที่เราใช้ในการเสิร์ชปรากฏคำว่า violent husband หรือคู่สมรสหรือสามีที่ใช้ความรุนแรงเป็นนิจศีลนะคะ violent partner หรือคู่รักที่อาศัยอยู่ในครัวเรือนเดียวกันนะคะphysical abuse signs หรือสัญญาณที่เห็นการล่วงละเมิดทางด้านร่างกายนะคะหรือความสัมพันธ์ที่มีความรุนแรงหรือ violent relationships นะคะและรอยฟกช้ำดำเขียวหัวแตกคิ้วแตกปากแตกนะคะแล้วก็ถูกทำร้ายร่างกายตามอวัยวะต่างๆนะคะหรือว่า cover bruises on face นะคะบริเวณใบหน้าเป็นหลักนะคะเราก็จะใช้ AI เจาะหาภาพที่ผู้ที่ถูกกระทำนะคะโพสต์ในทางโซเชียลมีเดียดิฉันกำลังจะพูดถึงการค้นหาคำที่ปรากฏและมีสิ่งที่ไม่ปรากฏเป็นอีกมากนะคะและหลังจากนั้นนะคะเราก็ได้ค้นพบว่าร้อยละ80นะคะของคำค้นหาในประเทศไทยเนี่ยและประเทศปลายทางอื่นๆที่มีแรงงานข้ามชาติเป็นจำนวนมากอย่างเช่นมาเลเซียนะคะไทยสิงคโปร์เราพบว่าแรงงานข้ามชาตินะคะมีความวิตกกังวลมีความซึมเศร้านะคะกลัวเหงาเปล่าเปลี่ยวติดต่อครอบครัวไม่ได้ในช่วงแรกๆของโควิดนะคะโดยเฉพาะในช่วงล็อกดาวน์เป็นสำคัญนะคะแล้วก็การไม่เข้าใจภาษาหรือข้อมูลต่างๆที่รัฐได้หยิบยื่นมาให้ก่อนที่จะมีการติดตั้งสายด่วน1422นะคะแล้วก็สายด่วนอื่นๆที่ทางรัฐและทาง civil society นะคะภาคประชาสังคมได้มีร่างแปลภาษาที่คอยช่วยเหลือนะคะบรรเทาทุกข์นะคะช่วยในการสื่อสารแล้วก็ค้นหาความช่วยเหลือโดยเฉพาะเรื่องข้อมูลโควิด19ซึ่งมีความซับซ้อนนะคะแล้วก็ไม่มีที่ไหนมาก่อนนะคะเพราะเป็นโรคอุบัติใหม่นะคะหน้าต่อไปที่ดิฉันอยากจะนำเสนอให้ทุกท่านได้เห็นอันนี้เป็นข้อมูลที่น่าสนใจนะคะ
นะคะข้อมูลที่น่าสนใจเนี่ยมองไปถึง Twitter นะคะตามที่บอกคือช่วงระยะเวลาที่เราทำการศึกษาเนี่ยเป็นช่วงคาบเกี่ยวของช่วงที่เยาวชนนะคะแล้วก็ผู้ที่มีความสนใจในประชาธิปไตยและการเข้ามามีส่วนร่วมเนี่ยออกมาลงบนถนนนะคะ เราค้นพบว่ามี Twitter ในประเทศไทยนะคะที่ใช้คำรังเกียจเดียดฉันนะคะ เราใช้คำว่า misogynistic language คือการใช้ภาษานะคะที่มุ่งทำร้ายให้เสื่อมเกียรติศักดิ์ศรีความเป็นหญิงนะคะหรือการใช้ศัพท์ที่เหยียดเพศนะคะพูดง่ายๆว่าใช้ศัพท์ที่เหยียดเพศนะคะไม่ว่าจะเป็นเพศใดก็ตามไม่ว่าจะเป็นเพศกำเนิดหรือเพศทางสังคมนะคะหรือเพศที่ผู้นั้นต้องการสื่อสารออกมานะคะโดยเฉพาะช่วงระยะเวลาเดือนตุลาคม2019จนถึงตุลาคม2020นะคะประเทศไทยขึ้นชาร์ตที่ 22,384% เมื่อเทียบกับประเทศอื่นๆเลยนะคะสูงที่สุดนะคะในการใช้คำรังเกียจเดียดฉันผ่าน Twitter ซึ่งเป็นช่องทางสำคัญของเยาวชนและบุคคลที่ต้องการสื่อสารเดี๋ยวฉันอยากจะนำตัวเลขนี้ให้เห็นอย่างชัดเจนนะคะค่ะตัวด้านขวามือนะคะfigure 4นะคะเป็นตัวเลขที่สะท้อนถึงความช่วยเหลือนะคะที่รัฐนะคะแล้วก็ประชาสังคมที่ทำงานด้านความรุนแรงต่อผู้หญิงนั้นได้จัดสรรความช่วยเหลือไปยังผู้เสียหายและผู้ถูกกระทำนะคะในที่นี้เนี่ยนะคะ misogynistic แล้วก็ hate speech เนี่ยรวมไปถึงการลากตัวนะคะเอาชื่อเสียงเรียงนามนะคะของผู้ที่ตนไม่เห็นด้วยเนี่ยออกมาประนามรวมทั้งครอบครัวด้วยนะคะนะคะคือพูดง่ายๆว่าเป็นเรื่องการล่าแม่มดนะคะค่ะตัวชาร์ตนี้นะคะแสดงให้เห็นถึงที่ท่านเห็นนะคะมีเฉดสีเขียวขี้ม้านะคะแล้วก็เฉดสีเลือดหมูนะคะประเด็นที่เราศึกษาเนี่ยที่เราค้นพบนะคะขอโทษทีนะคะในทุกประเทศที่เรามีเหมือนกันนะคะก็คือเรื่องอันนี้โดยเฉพาะในประเทศไทยนะคะมันมีศัพท์เฉพาะนะคะที่เกิดขึ้นในช่วงเวลาที่ผ่านมาคือ abusive relationship คือความสัมพันธ์ที่รุนแรงมีพฤติกรรมที่เอาพลัดเอาเปรียบนะคะมี emotional abuse นะคะคือการละเมิดซึ่งอารมณ์ความรู้สึกนะคะแล้วก็กระฉูดขึ้นมาเลยนะคะสีเลือดหมูเป็นเรื่องความรุนแรงต่อผู้หญิงโดยเฉพาะเลยนะคะแล้วก็ความที่เราเห็นเหมือนกันนะคะเรื่องการให้ความช่วยเหลือต่อผู้หญิงอันนี้ดิฉันขออนุญาตรวมไปถึงเด็กหญิงด้วยนะคะนะคะแล้วก็การมุ่งทำร้ายซึ่งร่างกายนะคะโดย violent husband หรือ partner คือผู้ที่อยู่ในครัวเรือนนะคะเพศตรงข้ามหรือผู้ที่มีกำลังสูงกว่านะคะก็อยากจะให้ดูตัวเลขตรงนี้เป็นสำคัญค่ะและสิ่งที่ทางผู้จัดนะคะได้เห็นแล้วเป็นสิ่งที่เหมือนกันนะคะในระดับแรกในทุกๆประเทศที่ทำการศึกษาก็คือ1นะคะความไม่ไว้เนื้อเชื่อใจว่าหน่วยงานเนี่ยที่ดูแลเรื่องความปลอดภัยต่อชีวิตและทรัพย์สินจะสามารถให้ความช่วยเหลือเขาได้อย่างทันท่วงทีไหมนะคะแล้วความช่วยเหลือของหน่วยงานที่มีความรับผิดชอบติดตามและตรวจสอบนะคะเหตุละเมิดและการจัดการปัญหาเนี่ยก็มีความไม่ไว้วางใจของสถาบันหลักของสังคมแล้วก็ของรัฐนะคะเกิดความไม่เนื้อไว้เนื้อเชื่อใจนะคะแล้วความเชื่อมั่นในกระบวนการยุติธรรมประกอบกับที่ผู้กระทำจับคำว่าอวตารคือไม่รู้ว่าเป็นใครจับมือใครดมก็ไม่ได้นะคะหรือจะสืบหา IP address ก็ไม่เจอเพราะว่าทุกคนใช้ช่องทางใต้ดินนะคะแล้วก็เปลี่ยนชื่อเสียงเรียงนามจับต้องตัวไม่ได้ขณะที่ผู้กระทำเนี่ยอยู่ในแสงสว่างเสมอนะคะแล้วในสังคมที่ในประเทศที่เราทำการศึกษานั้นมีสถานการณ์ victim shaming นะคะคือการกล่าวโทษประนามผู้เสียหายนะคะแล้วก็มองว่าผู้พบว่าผู้ละเมิดนะคะในสิทธิ์ของผู้เสียหายเนี่ยมองว่าเหมาะสมแล้วล่ะ
เพราะพวกเขาผิดศีลธรรมจึงสมควรจึงควรที่ถูกลงโทษแบบนี้จึงควรที่จะถูกล่าแม่มดนะคะแล้วก็ควรถูกล้างแค้นด้วยสารเตี้ยให้เข็ดหลาบนะคะค่ะแล้วสิ่งเหล่านี้เนี่ยนะคะก็เป็นสิ่งที่ค้นพบในประเทศเหล่านั้นบวกกับที่มีการถกเถียงอย่างกว้างขวางเหมือนกันนะคะในกลุ่มผู้ที่ถูกกระทำด้วยความรุนแรงนะคะสักครู่เนี่ยท่านผู้ดำเนินรายการก่อนหน้านี้นะคะพูดถึงเรื่องrape นะคะทางเราไม่ได้เข้าไปศึกษาเรื่อง rape นะคะหรือเรื่องการข่มขืนกระทำชำเรานะคะแต่เราพูดถึงความรุนแรงในรูปแบบอื่นทางออนไลน์นะคะที่จริงในช่วงเวลานี้ก็เป็นช่วงเวลาที่เหมาะสมที่เราจะเข้าไปศึกษาข้อมูลเหล่านั้นให้ถี่ถ้วนตรงจุดนี้ด้วยนะคะหากมีกลุ่มผู้เสียหายนะคะได้ถกเถียงกันว่าการแต่งตัวของเขาเนี่ยไม่ได้มีส่วนเกี่ยวข้องกับการที่ถูกกล่าวหานะคะว่าเขาไปยั่วยุให้เกิดอาชญากรรมนะคะแล้วก็ในช่วงล็อกดาวน์นะคะเราพบว่าการล็อกดาวน์เนี่ยเป็นการขยายเวลาให้ผู้ที่ถูกกระทำความรุนแรงและผู้ที่มีความเสี่ยงที่ถูกกระทำความรุนแรงนี่คะอยู่ในพื้นที่จำกัดคับแคบกับบุคคลที่ใช้ความรุนแรงเป็นทางออกเป็นวิจศีลนะคะทำให้พวกเขาเกิดความเสี่ยงที่จะถูกกระทำซ้ำร้ายนะคะ เพื่อนบ้านนะคะหรือตำรวจหรือผู้ให้ความช่วยเหลือก็ไม่สามารถเข้าไปในพื้นที่ได้นะคะเนื่องจากว่าเกิดอาการล็อกดาวน์นะคะแล้วเกิดอาการไม่อยากเข้าไปข้องเกี่ยวเพราะกลัวว่าจะติดโรคด้วยนะคะและดิฉันอยากจะฝากเพิ่มขึ้นมาด้วยนะคะเรื่องกลุ่มผู้ประเภทหรือกลุ่มผู้เปราะบางนะคะอาทิเช่นกลุ่มชนเผ่าพื้นหลุ่มชนเผ่าพื้นเมืองที่ไร้สัญชาตินะคะก็ถูกกระทำซ้ำเติมจากระบบความช่วยเหลือเยียวยาที่เข้าไม่ถึงนะคะแล้วก็ต้องเผชิญกับสภาวะขัดสนในวิถีทำมาหาเลี้ยงชีพหรือหุงหาอาหารมาเลี้ยงสมาชิกในครอบครัวเพราะพื้นป่าที่เขาเข้าไปทำมาหากินนั้นหาหน่อไม้หาเห็ดถอบหรือเข้าไปตัดใบตองตรึงเอาไปขายตามค่ายผู้ลี้ภัยนะคะเพื่อจะนำเงินมาเลี้ยงดูครอบครัวก็ไม่ได้นะคะเพราะฉะนั้นการที่พวกเขาถูกล็อกดาวน์และการที่พวกเขามีความเสี่ยงที่จะเข้าไม่ถึงการให้วัคซีนนั้นก็ยิ่งทำให้สภาวะของผู้หญิงนะคะที่ต้องแบกรับหน้าที่เลี้ยงดูครอบครัวหนักอึ้งขึ้นไปอีกนะคะค่ะจะขออนุญาตไปที่สไลด์ต่อไปนะคะค่ะสไลด์ต่อไปนี้นะคะก็อยากจะย้อนให้ทุกท่านมากลับมาถึงช่วงระยะเวลาเมื่อเดือนประมาณเดือนธันวาคมที่ผ่านมาที่มีคลัสเตอร์แรงงานนะคะผู้ใช้แรงงานนะคะในจังหวัดสมุทรสาครที่มีการแพร่ระบาดในพื้นที่จังหวัดนะคะช่วงเวลานั้นนะคะถึงแม้ว่าการศึกษาของเราจะไม่ cover ช่วง period นั้นแต่ทางองค์กรของเรานะคะแล้วก็หน่วยงานผู้เกี่ยวข้องได้มองเห็นนะคะแล้วก็มีเอกสารนะคะแล้วมีหลักฐานชัดเจนมากเลยนะคะว่า มีการรังเกียจนะคะแล้วก็เลือกปฏิบัติต่อแรงงานที่เข้ามาในประเทศไทยนะคะโดยเฉพาะอย่างยิ่งแรงงานเพื่อนบ้านที่ทุกคนตั้งชื่อว่าแรงงานต่างด้าวนะคะแปลกมากเลยนะคะชื่อแรงงานต่างด้าวเรามักจะไม่ใช้แรงงานที่มาจากโลกที่หนึ่งนะคะหรือโลกที่พัฒนาแล้วนะคะแต่ว่าเรื่องคำว่าแรงงานต่างด้าวเนี่ยกลับเป็น คำที่รัฐใช้นะคะแล้วก็องค์กรเนี่ยใช้กันอย่างกว้างขวางนะคะเพื่อที่ใต้สับแตนดาร์ดลงไปอีกนะคะแล้วเราก็พบว่าในช่วงนั้นนะคะมีการปฏิบัตินะคะ แล้วความรู้สึกของประชาชนในประเทศไทยนะคะมีความรังเกียจเดียดฉันหรือเราก็พบว่าสังคมมองว่าอย่าไปช่วยพวกเขาเลยนะคะพวกเขามาอาศัยประเทศไทยทำมาหากินนะคะแล้วก็ไม่ควรที่จะรังเกียจโทษการรังเกียจเดียดฉันแล้วก็เข้ามาเบียดเบียนสวัสดิการที่สังคมประเทศไทยมีอยู่นะคะหลายท่านอาจจะได้รับการติดต่อจากหน่วยงานนะคะที่ทำเรื่องโพลนะคะสวนดุสิตโพลนะคะก็รวดเร็วมากเลยนะคะสวนดุสิตโพลก็ส่งมาหาดิฉันเหมือนกันนะคะสวนดุสิตโพลเนี่ยบอกว่าอยากทำอยากทราบความคิดเห็นว่านะคะโค้ดว่าประชาชนคิดอย่างไรต่อกรณีแรงงานข้ามชาติอพยพเข้าประเทศอยากให้แสดงความคิดเห็นในประเด็นเหล่านี้นะคะมีคำถามชี้นำว่าแรงงานข้ามชาติอาจก่อภัยคุกคามความมั่นคงของประเทศต
2แรงงานข้ามชาติอาจก่อให้เกิดการแข่งแย่งอาชีพของคนในประเทศ3แรงงานข้ามชาติอาจก่อให้เกิดอาชญากรรมและความไม่ปลอดภัยต่อชีวิตและทรัพย์สินคำถามเหล่านี้เป็นคำถามที่ชี้นำและเจือปนไปด้วยอคติและความกลัวของภาครัฐส่งต่อมานะคะผ่านสื่อรูปแบบต่างๆมายังบุคคลที่ทำการนะคะก็อยากจะชี้ให้เห็นว่าอยากชี้ให้เห็นว่าสื่อสังคมเป็นอย่างไรสื่อสะท้อนให้เห็นนะคะอันนี้ที่หน้าจอที่ทุกท่านให้ทุกท่านได้เห็นนะคะเป็นหน้าจอขอโทษนะคะออกโทษค่ะเป็นหน้าจอของหนังสือพิมพ์บางกอกโพสต์นะคะเห็นไม่เอ่ยคะเห็นนะคะเป็นของหนังสือพิมพ์บางกอกโพสต์นะคะตัวของดิฉันเป็นหน้าที่ไม่ตรงค่ะเมื่อวันฉบับเมื่อ 2-3 วันที่ผ่านมานะคะอ๋อไม่เห็นแล้วนะคะไม่เป็นไรค่ะ 2-3 วันที่ผ่านมาเนี่ยหน้าหนึ่งของค่ะเห็นแล้วนะคะหน้าจอดิฉันบอกว่าหน้าหนึ่งของบางกอกโพสต์เขียนเลยนะคะด้วยความเคารพการหยิบยื่นตัวอย่างของหนังสือพิมพ์และสื่อต่างๆมาเนี่ยค่ะเพื่อที่จะแลกเปลี่ยนเรียนรู้นะคะไม่ได้มีอคติเจือปนหรือต้องการมุ่งมาตรปรารถนาร้ายต่อสถาบันสื่อแต่อย่างใดนะคะแต่เป็นข้อสังเกตนะคะForeign labor poses new threat คือแรงงานต่างชาติเป็นความเสี่ยงนะคะก็อยากจะคนผู้อ่านเนี่ยนะคะจะมีความรู้สึกว่าแรงงานต่างชาติคือความเสี่ยงนะคะต่อสุขภาวะนะคะแล้วก่อนหน้านี้นะคะ297นะคะแรงงานที่ถูกกักตัวทั้งสิ้น297พวกนี้ที่ถูกที่เดินทางข้ามพรมแดนมาอย่างไม่ถูกกฎหมายนะคะโดยไม่มีเอกสารเนี่ยนะคะถูกเทสต์ positiveนะคะของโควิดคือเป็นโควิดหมดเลยดิฉันก็อยากจะชี้ให้เห็นว่าสภาพการเช่นนี้เนี่ยสร้างความโกรธเกลียดความกลัวนะคะแรงงานข้ามชาตินะคะแล้วก็ส่วนมากของแรงงานที่ข้ามชาติที่เข้ามาเนี่ยเป็นแรงงานหญิงนะคะค่ะภาพต่อไปนี่เห็นชัดมากเลยเมื่อกี้เราเห็นภาพจากช่อง7นะคะโทษนะคะข้ามไปข้ามมาเอาหน้าจอฟรีซไปแล้วนะคะรวดเร็วไปสักหน่อยนะคะอันนี้เป็นภาพช่องโทรทัศน์สีระบบช่อง7นะคะขอโทษด้วยนะคะไม่ออกเลยเอาใหม่นะคะขวัญขอท่านจังหวะนิดนึงนะคะเดี๋ยวรบกวนสรุปในรอบแรกด้วยนะคะได้นี่เป็นภาพสุดท้ายภาพสุดท้ายเลยนะคะคุณเต๋าที่หน้าจอที่เราเห็นนะคะเราจะเห็นเขาเรียกว่าภาษาอังกฤษว่า dehumanize นะคะdehumanize คืออันนี้เป็นพื้นที่ของชายแดนโทษนะคะเป็นพื้นที่ของจังหวัดสมุทรสาครค่ะก็อยากสรุปมาว่า practice คือความกลัวของภาครัฐนะคะถูกส่งต่อภาพส่งต่อมายังสื่อมวลชนส่งต่อมายังประชาชนนะคะให้เกิดความขาดกลัวนะคะแล้วก็เป็นลักษณะของ dehumanization ของกลุ่มแรงงานหญิงนะคะอันนี้ก็อยากจะให้เห็นเป็นภาพรวมแล้วก็ทาง UN Women เองนะคะกับภาคีก็มีข้อเสนอให้กับสื่อในการรายงานข่าวด้วยเช่นกันนะคะจะเป็นหน้าต่อๆไปที่จะเสนอให้ตอนช่วงถามตอบขั้นต่อไปค่ะแล้ววันนี้ขออนุญาตคืนเวทีให้คุณเต๋าขอบพระคุณค่ะเอาละค่ะขอบพระคุณคุณมนทิรานาควิเชียรมากนะคะสำหรับปรากฏการณ์ที่เกิดขึ้นโดยเฉพาะต่อชีวิตของผู้หญิงที่ต้องเผชิญกับความรุนแรงในหลากหลายรูปแบบนะคะทั้งจากคนในครอบครัวและในชุมชนนะคะโดยเฉพาะในยุคโควิด-19ก็ได้ฉายภาพให้เห็นถึงปัญหาว่าพอมีปัญหาแล้วการที่จะเข้าถึงกระบวนการยุติธรรมหรือว่าแค่จะได้เข้าถึงตำรวจนี่ก็ยากแล้วนะคะเพราะว่าเป็นช่วงเวลาล็อกดาวน์แล้วก็มีปัญหาเรื่องโควิด-19เดี๋ยวในรอบที่2ก็น่าจะได้เห็นทั้งข้อเสนอแนะและการฉายภาพปัญหาที่ชัดขึ้นเกี่ยวข้องกับโควิด-19ด้วยนะคะแล้วในแง่ของกระบวนการยุติธรรมหรือว่ากองทุนยุติธรรมจะมีแนวทางที่จะบรรเทาปัญหาความเหลื่อมล้ำอะไรได้บ้างนะคะช่วงนี้ดิฉันเชิญดร.กิรติพงษ์แนวมาลีนักวิชาการอาวุโสจาก TDI ค่ะเชิญดร.กิรติพงษ์ค่ะครับสวัสดีครับขออนุญาตแชร์สไลด์นะครับโอเคได้ยินใช่ไหมครับได้ยินค่ะได้ยินค่ะชัดเจนค่ะผมแชร์สไลด์ไม่ทราบเห็นหรือยังครับยังไม่ขึ้นมานะคะโอเคเห็นแล้วค่ะโอเคครับโอเค
สวัสดีครับท่านผู้เข้าร่วมสัมมนาทุกท่านนะครับก็ก่อนอื่นผมก็ขอขอบคุณนะครับที่ได้เชิญผมให้มาร่วมแบ่งปันข้อมูลแล้วก็องค์ความรู้เล็กๆน้อยๆนะครับเพื่อเป็นข้อมูลให้กับผู้แทนจากหน่วยงานที่เกี่ยวข้องต่างๆนะครับที่เกี่ยวข้องกับกระบวนการยุติธรรมนะครับสิ่งที่ผมจะมานำเสนอวันนี้นะครับอาจจะเป็นคนละมุมกับวิทยากรสองท่านได้เสนอไปนะครับส่วนที่ผมจะนำเสนอเนี่ยก็จะเป็นประเด็นเกี่ยวกับเรื่องกลไกในการช่วยเหลือประชาชนให้เข้าถึงกระบวนการยุติธรรมได้นะครับอย่างเสมอภาคนั่นก็คือเรื่องของกองทุนยุติธรรมนั่นเองนะครับสิ่งที่จะนำเสนอนะครับก็คือการช่วยเหลือของกองทุนยุติธรรมนะครับแล้วก็แนวทางปรับตัวในยุค New Normal นะครับผมจะขอสรุปประเด็นที่นำเสนอนะครับเป็น4ประเด็นหลักๆนะครับในรอบแรกเนี่ยผมอยากจะเสนอภาพรวมเกี่ยวกับการให้ความช่วยเหลือของกองทุนยุติธรรมนะครับและจะเสนอต่อได้ว่าแล้วปัจจุบันเนี่ยกองทุนยุติธรรมเนี่ยมีปัญหาอะไรบ้างที่อาจจะยังเป็นอุปสรรคและเป็นข้อจำกัดในการช่วยเหลือประชาชนซึ่งนำไปสู่เรื่องความเหลื่อมล้ำในการเข้าถึงกระบวนการยุติธรรมนะครับส่วนในรอบที่2นะครับผมจะนำเสนอต่อไปว่าการระบาดของโควิดเนี่ยมันกระทบต่อการทำงานและการให้ความช่วยเหลือของกองยุติธรรมในปัจจุบันอย่างไรบ้างนะครับและในแนวคิดของผมเนี่ยกองทุนยุติธรรมนั้นควรจะปรับตัวอย่างไรในอนาคตนะครับให้สอดรับกับยุค New Normal นะครับก็ขอสรุปสั้นๆตรงนี้ก่อนนะครับว่าจะเราจะคุยอะไรกันบ้างนะครับภาพรวมในเรื่องการให้ความช่วยเหลือนะครับโดยหลักการของประเทศที่ปกครองด้วยระบบนิติรัฐและนิติธรรมนะครับประชาชนเนี่ยจะได้รับการรับประกันสิทธินะครับในเรื่องสิทธิและเสรีภาพนะครับเพราะฉะนั้นประชาชนทุกคนเนี่ยจะต้องถูกสันนิษฐานว่าเป็นผู้บริสุทธิ์เสมอนะครับประชาชนทุกคนนั้นจะต้องเข้าถึงกระบวนการยุติธรรมได้อย่างเสมอภาคและอย่างรวดเร็วด้วยด้วยหลักการนี้นะครับก็เป็นสิ่งที่ทำให้นานาอารยประเทศต่างๆเนี่ยก็ได้มีการจัดทำระบบการช่วยเหลือทางกฎหมายนะครับที่เรียกว่า legal aid แก่ประชาชนนะครับเพื่อให้เข้าถึงกระบวนการยุติธรรมได้อย่างทั่วถึงและเสมอภาคในสไลด์นี้นะครับจะเห็นได้ว่าในมาตรฐานสากลเนี่ยการให้ความช่วยเหลือทางกฎหมายเนี่ยมันครอบคลุมรูปแบบการช่วยเหลือหลายลักษณะนะครับไม่ว่าจะเป็นการเข้าถึงข้อมูลนะครับการให้ความช่วยเหลือการไกล่เกลี่ยข้อพิพาทการให้คำปรึกษาหรือการเป็นข้างตัวแทนกฎหมายเพราะฉะนั้นเห็นได้ว่าการช่วยเหลือนะครับมันมีหลายรูปแบบแล้วก็มีหลายเฉดมากนะครับเพราะฉะนั้นอันเนี้ยอยากให้ทุกท่านได้ทำความเข้าใจว่าการช่วยเหลือนั้นไม่ใช่มีแต่เงินอย่างเดียวนะครับทีนี้เราย้อนกลับมาดูประเทศไทยบ้างนะครับเรามีกลไกอะไรบ้างในภาครัฐจริงๆภาครัฐเนี่ยมีการช่วยเหลือประชาชนให้เท่าถึงกระบวนการยุติธรรมเนี่ยในหลายหน่วยงานนะครับแต่ว่าที่หยิบยกมานี้ก็คือกองทุนยุติธรรมซึ่งเป็นกลไกหลักอันหนึ่งหน้าที่หลักของเขาก็คือการให้ความช่วยเหลือในด้านการเงินนะครับแก่ประชาชนโดยเฉพาะคนยากไร้เรามักจะได้ยินคำพูดถึงเสมอว่าคุกมีเว็บขังคนจนใช่ไหมครับแต่ว่าสิ่งนี้มันเปลี่ยนไปแล้วเพราะว่ารัฐบาลได้มีการจัดทำกองทุนตรงนี้ขึ้นมาเพื่อช่วยเหลือประชาชนนะครับกองทุนเนี่ยจริงๆเนี่ยมันตั้งขึ้นมาตั้งแต่ปี2549นะครับแล้วก็มีการพัฒนารูปแบบนะครับเพื่อความคล่องตัวและประสิทธิภาพจนในสุดเมื่อปี2558นะครับรัฐบาลก็ได้ตรากฎหมายที่เรียกว่าพระราชบัญญัติกองทุนยุติธรรมขึ้นมานะครับอยู่ภายใต้สำนักงานกองทุนยุติธรรมซึ่งเป็นนิติบุคคลนะครับอยู่ภายใต้สำนักงานปลัดกระทรวงยุติธรรมนั่นเองนะครับภารกิจหลักตามกฎหมายมีอยู่4ข้อนะครับมี4ภารกิจง่ายๆตามสไลด์นะครับ1ช่วยเหลือดำเนินคดีนะครับ2ช่วยเหลือผู้ต้องหาหรือจำเลยในการขอประกันตัวชั่วคราว3ช่วยเหลือผู้ถูกละเมิดสิทธิมนุษยชนและ4ก็คือช่วยเหลือด้านการให้ความรู้ประชาชนนะครับในเรื่องแรกนะครับพูดง่ายๆสั้นๆก็คือว่าภารกิจก็คือช่วยเหลือคนที่ต้องการต่อสู้คดีนะครับว่าจะหามีค่าใช้จ่ายใดๆเกิดขึ้นนะครับค่าใช้จ่ายในการดำเนินคดีค่าวิชาธรรมเนียมศาลนะครับค่าทนายความกองทุนจะยื่นมือเข้าไปช่วยแต่ว่าจะต้องเป็นกรณีที่เป็นคดีความแล้วนะครับอันนี้สำคัญมากต้องเป็นคดีความแล้วอันที่สองนะครับเป็นการช่วยเหลือจำเลยหรือผู้ต้องหาให้สามารถปล่อยได้รับการปล่อยตัวชั่วคราวนะครับหลังจากที่ศาลนะครับมีคำสั่งปล่อยตัวเนี่ยนะครับกองทุนเนี่ยก็จะเข้าไปช่วยวางเงินประกันหรืออะไรก็ตามนะครับเพื่อให้ผู้ต้องหาเนี่ยสามารถออกมาได้นะครับ
ซึ่งจะเป็นการช่วยเหลือประกันตัวชั่วคราวนะครับซึ่งเกิดขึ้นได้ทั้งกรณีที่เป็นผู้ต้องหาหรือเป็นจำเลยแล้วครับอันที่3ก็คือการช่วยเหลือผู้ถูกละเมิดสิทธิมนุษยชนการช่วยเหลือแบบนี้คือการเยียวยาครับเช่นคนถูกจำคุกขังเกินเวลาอย่างนี้นะครับแล้วความเดือดร้อนก็สามารถแจ้งเพื่อขอเยียวยาตรงนั้นได้นะครับแล้วก็สุดท้ายคือการให้ความรู้ประชาชนอันนี้ก็ตรงไปตรงมานะครับภารกิจก็คือให้เงินแก่ผู้ที่สนใจทำโครงการนะครับให้ความรู้ถ่ายทอดความเข้าใจเกี่ยวกับสิทธิและหน้าที่ของประชาชนนั่นเองนะครับเพื่ออะไรเพื่อจะได้รู้สิทธิและหน้าที่จะได้ไม่ทำผิดครับอันนี้นะครับเป็นภารกิจของกองยุติธรรมปัจจุบันนะครับทีนี้ในการพิจารณาของกองทุนเนี่ยก็จะมีอยู่3หน้าครับอนุมัติไม่อนุมัติหรือยุตินะครับโดยรูปแบบนะครับการช่วยเหลือโดยเฉพาะที่เป็นภารกิจหลักก็คือเรื่องดำเนินการช่วยเหลือคดีนะครับกับ2เรื่องปล่อยตัวเนี่ยก็จะมี4ขั้นตอนหลักตามที่อยู่ในสไลด์นะครับ4ขั้นตอนหลักคืออะไรบ้างครับก็คือ1เจ้าหน้าที่กองทุนรับเรื่องจากประชาชนนะครับเสร็จแล้วเจ้าหน้าที่ก็จะไปกันกรองว่าเอกสารเนี่ยครบหรือไม่นะครับแล้วเจ้าหน้าที่เนี่ยจะต้องลงพื้นที่ด้วยครับเพื่อไปแสวงหาข้อเท็จจริงท่านเห็นไหมครับนี่คือการต้องไปเดินตรวจสอบในพื้นที่ซึ่งเสี่ยงโควิดมากใช่ไหมครับอันนี้ก็จะเป็นภารกิจของเขาหลังจากที่รวบรวมข้อมูลมาเสร็จนะครับก็จะต้องทำรายงานเสนอคณะอนุกรรมการเป็นขั้นที่3คณะอนุกรรมการเนี่ยก็คือแต่งตั้งจากคณะกรรมการกองทุนยุติธรรมนะครับซึ่งมีท่านรัฐมนตรีรัฐมนตรีกระทรวงยุติธรรมเนี่ยเป็นประธานนะครับแล้วก็มีตั้งคณะอนุกรรมการเนี่ยทั้งกรรมการส่วนกลางแล้วก็ตามแต่ละจังหวัดด้วยนะครับกรรมการคณะอนุกรรมการเหล่านี้ก็จะพิจารณาเรื่องที่เสนอขึ้นมาแล้วก็ตัดสินว่าควรอนุมัติไม่อนุมัติหรือควรยุติเรื่องนะครับแล้วขั้นที่ขั้นสุดท้ายนะครับก็จะแจ้งกลับไปให้กับผู้ยื่นคำร้องว่าผลเป็นอย่างไรบ้างนะครับแล้วก็เชิญมาทำสัญญาตกลงทำสัญญาดำเนินการต่อไปอันนี้คือภาพรวมนะครับของกระบวนการยุติธรรมปัจจุบันในการช่วยเหลือกองทุนยุติธรรมทีนี้ผมคิดว่าอันนึงที่สำคัญมากนะครับก็คืออยากจะฉายภาพสถิติให้เห็นว่ากองทุนยุติธรรมนั้นมีบทบาทมากแค่ไหนนะครับนับตั้งแต่ปี2549จะเห็นได้ว่าตัวเลขตั้งแต่ปี51นะครับจากเดิมเนี่ยนะครับมีประมาณ470คำขอนะครับที่ขอความช่วยเหลือเข้ามานะครับจนกระทั่งปี61นะครับตัวเลขเนี่ยเพิ่มขึ้นไปเกือบ19เท่าครับนะครับเพิ่มขึ้นไปเกือบ19เท่านะครับอันนี้จากการคำนวณแสดงว่ากองทุนยุติธรรมเนี่ยเป็นกลไกที่ประชาชนเนี่ยนะครับให้การยอมรับแล้วก็รับทราบนะครับแล้วก็ต่างเข้ามาใช้เป็นกลไกในการช่วยเหลือนะครับแต่สิ่งที่อยากจะให้ท่านสนใจก็คือในช่องสีส้มครับในช่องสีส้มเนี่ยคือจำนวนของคดีคำร้องที่ไม่ได้รับการอนุมัติหรือพูดง่ายถูกปฏิเสธนั่นเองนะครับจำนวนมันมีมากน้อยแค่ไหนนะครับเมื่อลองพล็อตออกมาเทียบเป็นสัดส่วน 100% เนี่ยเราจะพบว่าช่วงประมาณ 4-5 ปีย้อนหลังเนี่ยตัวเลขเนี่ยไม่ได้ลดลงเลยนะครับคำร้องที่ถูกปฏิเสธเนี่ยตกอยู่ประมาณราวๆประมาณ 30-34% โดยเฉลี่ยนะครับนั่นแสดงให้เห็นว่าหากนะครับเราสามารถลดจำนวนคำขอที่ถูกปฏิเสธเหล่านี้ได้มากเท่าไหร่นะครับประชาชนที่จะขอความช่วยเหลือเนี่ยก็จะมีโอกาสเข้าถึงกระบวนการยุติธรรมได้มากขึ้นเท่านั้นใช่ไหมครับแล้วก็จะมีโอกาสที่จะลดจำนวนผู้ที่จะต้องถูกคุมขังในขณะสอบสวนหรือในขณะพิจารณาคดีด้วยนะครับนี่คือใจความสำคัญที่อยากจะศึกษาต่อว่าอะไรเป็นสาเหตุที่การอนุมัติเนี่ยถึงยังไม่ลดลงเท่าที่ควรมีปัจจัยอะไรบ้างนะครับTDI เนี่ยเราเคยไปศึกษาเมื่อสัก2ปีที่แล้วนะครับเพื่อตอบคำถามว่าในกระบวนการช่วยเหลือของกองทุนธรรมในแต่ละภารกิจเนี่ยมันมีข้อจำกัดอะไรบ้างนะครับโดยเฉพาะในเรื่องของกฎหมายและกฎระเบียบนะครับในเรื่องแรกนะครับในเรื่องการดำเนินคดีนะครับตัวอย่างที่น่าสนใจก็คือกฎหมายเนี่ยกำหนดขอบเขตการช่วยเหลือไว้ค่อนข้างจำกัดมากคือเน้นเฉพาะกรณีที่เป็นคดีความและขึ้นสู่การพิจารณาของศาลแล้วเท่านั้นเพราะฉะนั้นแสดงว่าถ้าเป็นกรณีก่อนที่จะมีคำฟ้องเป็นคดีขึ้นมาเนี่ยนะครับก็ไม่สามารถช่วยเหลือได้นะครับไม่สามารถช่วยเหลือได้อยู่นอกภารกิจของกองทุนยุติธรรมแสดงว่าอะไรแสดงว่าประชาชนเนี่ยก็ต้องควักกระเป๋าต้องจ่ายสตางค์เองนะครับก็เป็นภาระนะครับ
อันที่สองที่น่าสนใจก็คือว่าคนที่รับการช่วยเหลือเนี่ยก็ต้องผ่านเกณฑ์ที่กฎหมายของกองทุนยุติธรรมระบุไว้แต่กฎหมายนี่ก็กำหนดไว้กว้างๆนะครับว่าจะต้องประเมินฐานะของผู้รับความช่วยเหลือเนี่ยโดยดูจากรายได้ทรัพย์สินอะไรต่างปัญหาก็คือว่าเวลาพิจารณาโดยคณะอนุกรรมการในแต่ละท้องที่เนี่ยนะครับซึ่งมีมากมายเนี่ยก็อาจจะใช้หลักเกณฑ์ที่ไม่เหมือนกันนั้นแม้จะเป็นคนที่มีโปรไฟล์ใกล้ๆกันเนี่ยแต่ว่าถ้ามีกรณีในการพิจารณาที่แตกต่างกันโดยคณะอนุกรรมการเนี่ยผลก็อาจจะมาตรงข้ามกันก็ได้นะครับอันนี้คืออันแรกในส่วนภารกิจที่สองเนี่ยปัญหาที่ค้นพบอันนึงก็คือมาตรฐานในการตีความกฎหมายในการช่วยเหลือการประกันตัวนะครับก็ยังมีปัญหาเช่นมันมีหลักการอันนึงคือบอกว่าจะต้องดูได้ว่าผู้ขอความช่วยเหลือประกันตัวนั้นมีโอกาสหลบหนีมากน้อยแค่ไหนนะครับปรากฏว่ามันไม่มีหลักเกณฑ์ที่ชัดเจนจากการศึกษาพบว่าในคดีความผิดคล้ายๆกันเนี่ยถ้าเป็นผู้ขอที่อยู่ตามแนวชายแดนเนี่ยนะครับคณะอนุกรรมการมีแนวโน้มที่จะปฏิเสธคำขอครับนะครับอันเนี้ยมันกลายเป็นว่ามันมีมาตรฐานที่อาจจะไม่เท่ากันนะครับอีกอันหนึ่งก็คือว่าในการช่วยเหลือประกันตัวนั้นคณะอนุกรรมการก็ต้องดูต่อได้ว่าไอ้ความผิดดังกล่าวเนี่ยนะครับเป็นความผิดที่กระทบต่อความสงบสุขเรียบร้อยของประชาชนหรือไม่ซึ่งมันกว้างมากปัญหาก็คือว่าคณะอนุกรรมการก็อาจจะมีการตีความนะครับบางคณะอาจจะมีการตีความขยายไอ้ความผิดอื่นๆอย่างเช่นคดีเรื่องยาเสพติดนะครับซึ่งในปัจจุบันเนี่ยเรายอมรับแล้วว่าเรื่องอาญาทางยาเสพติดเนี่ยมันเราถือว่านักโทษเนี่ยเป็นบุคคลที่เป็นผู้ป่วยนะครับเป็นผู้ป่วยเพราะฉะนั้นเราต้องหาทางที่จะเอาเขาคืนเข้ามาสังคมให้ได้นะครับอันเนี้ยมันก็เป็นการตีความที่ทำให้ผู้ขอความรับเชื้อเนี่ยนะครับเสียโอกาสไปส่วนเรื่องที่3นะครับภาคที่3ก็คือเรื่องการช่วยเหลือผู้ถูกละเมิดมนุษยชนเนี่ยปัญหาก็คือกฎหมายปัจจุบันตีความเน้นเฉพาะช่วยคนที่รับผลกระทบจากการกลั่นแกล้งของเจ้าหน้าที่นะครับหรือทำโดยขาดอำนาจซึ่งในกรณีจริงๆเนี่ยมันมีน้อยมากนะครับส่วนมากก็จะเป็นการจำคุกตามกฎหมายนะครับแต่ว่ามันกินเวลากว่าที่อาจจะระบุไว้นะครับแต่ว่าไม่ได้มีการกลั่นแกล้งใดๆสิ้นอันนี้นะครับก็เป็นปัญหาข้อจำกัดในการช่วยเหลือเช่นกันเรื่องสุดท้ายนะครับภารกิจในการช่วยเหลือสนับสนุนโครงการเพื่อให้ความรู้ปัจจุบันเนี่ยก็พบว่าการพิจารณาเนี่ยถูกโอนมาที่ส่วนกลางอย่างเดียวนะครับเพราะฉะนั้นการพิจารณาโครงการต่างๆเนี่ยก็จะยังขาดความหลากหลายนะครับแล้วโครงการเนี่ยก็อาจจะไม่สะท้อนความต้องการของแต่ละพื้นที่ว่าต้องการการอบรมอะไรยังไงนะครับรูปแบบยังไงนะครับอันนี้ในภาพรวมนะครับโดยสรุปก็คือว่ากองทุนยุติธรรมเนี่ยตอนนี้ก็ได้ทำงานมาเยอะมากนะครับมีการพัฒนาในทางที่ดีมากแต่ว่ามันก็จะมีอีกหลายส่วนนะครับที่ถ้าปรับปรุงแล้วเนี่ยก็จะช่วยลดเรื่องความเหลื่อมล้ำได้หรือในช่วงที่2ผมก็จะพูดต่อว่าแล้วโควิดมันกระทบยังไงนะครับขอบคุณครับเต่าครับคุณว่านะคะดร.กิรติพงศ์คะวันนี้ทำให้เราได้ทราบชัดเจนนะคะถึงจุดประสงค์ของการตั้งกองทุนยุติธรรมแนวทางในการทำงานและขอบเขตที่จะเข้าไปให้ความช่วยเหลือโดยเฉพาะที่บอกว่าตั้งมา12ปีนี่คนขอเข้าไปเยอะมากขึ้นถึง19เท่านะคะแต่ว่าดูแล้วปัญหาใหญ่ก็คือไม่ได้รับอนุมัติตรงนี้แล้วค่ะน่าจะเป็นกลไกที่น่าจะต้องมีแนวทางที่จะช่วยแก้ปัญหาแล้วทำให้คนเข้าถึงความช่วยเหลือของกองทุนยุติธรรมได้มากขึ้นนะคะเอาละค่ะได้รับทราบกันไปแล้วนะคะมุมมองของวิทยากรจากงานที่แต่ละท่านทำอย่างชัดๆเลยไม่ว่าจะเป็นเรื่องของครอบครัวสถานะของผู้หญิงที่ต้องเผชิญกับความรุนแรงในหลากหลายรูปแบบโดยเฉพาะในช่วงโควิด-19 และแนวทางของกองทุนยุติธรรมที่จะเข้ามาช่วยบรรเทาปัญหาและทำให้ถึงเข้าถึงกระบวนการยุติธรรมได้มากขึ้นนะคะเราจะต่อกันในรอบที่2เลยนะคะเพื่อที่จะฟังต่อจากคุณสุรเสกกันต่อนะคะว่าหลังจากที่ Tomorrow ได้สร้างนวัตกรรมการผลิตสื่อขึ้นมาแล้วนะคะรวมถึงกิจกรรมต่างๆเพื่อที่จะเสริมสร้างความสัมพันธ์ในครอบครัวสร้างความเข้าใจแล้วในช่วงโควิด-19 เนี่ยค่ะเห็นพลังของสื่อที่จะเข้าไปแก้ปัญหาความเหลื่อมล้ำได้อย่างไรแล้วทางคุณสุรเสกมีข้อเสนอแนะอะไรเพิ่มเติมคะหลังจากที่ได้ทำงานเรื่องนี้มาแล้วนะคะคุณมากครับโอเคครับเดี๋ยวผมขอแชร์สไลด์แป๊บนึงครับโอเคครับจริงๆเดี๋ยวแป๊บนึงนะครับโอเ
ครับจริงๆสิ่งที่เราค้นพบจากโครงการนี้ที่เราทำก็คือมันสามารถที่จะช่วยลดค่าใช้จ่ายในการเดินทางหรือค่าเรียนหรือค่าที่พักของผู้ปกครองได้เราได้เห็นผู้ปกครองจากหลายๆพื้นที่มาอยู่ในกลุ่มเดียวกันบางคนเรียนมาจากยะลาบางคนมาจากยะโสธรบางคนจากเชียงใหม่เราก็สามารถที่จะลดใช้จ่ายต่างๆได้ลดเวลาการเดินทางในการที่จะเรียนในการที่จะต้องออกมาจากบ้านทำนองนี้ครับก็สามารถที่จะลดค่าใช้จ่ายในการที่จะหรือลดเวลาในการที่จะลองผิดลองถูกจับด้วยตัวเองเพราะบางทีเราผมเห็นหลายครั้งที่ผู้ปกครองครับก็เกิดการปิ้งแวบจากประสบการณ์เพื่อนวิธีการไหนนี้มันใช้ได้วิธีการไหนนี้มันไม่เวิร์คคำนองนี้ก็เกิดการต่อยอดวิธีการเลี้ยงลูกหรือวิธีการที่จะสื่อสารกับลูกร่วมกันและสุดท้ายผมเห็นว่ามันช่วยลดการค่าใช้จ่ายในการที่จะปรึกษาจิตแพทย์ครับเพราะว่าหลายๆครั้งเนี่ยผู้ปกครองเขาไม่ได้มีกำลังในการที่จะไปหาจิตแพทย์แล้วก็จำนวนจิตแพทย์ในเมืองไทยต้องยอมรับว่าน้อยจริงๆเมื่อเทียบกับจำนวนผู้ปกครองที่เจ็บปวดหรือมีความเครียดกับเรื่องแบบนี้ครับแล้วก็ในกลุ่มแบบนี้ครับเวลาที่เขามีปัญหาผมเห็นหลายๆครั้งก็จะมีการแชทการอินบ็อกซ์กันในกลุ่มแล้วถ้าเกิดการช่วยกันอย่างรวดเร็วครับทีเนี้ยข้อเสนอแนะที่เราค้นพบก็คือฝั่งซัพพลายของดีมานด์มันไม่สอดคล้องกันมีคนสมัครสนใจสมัครมาเยอะจริงๆเราปิดการโฆษณาปิดการสื่อด้วยซ้ำเพราะว่างั้นคนมาสมัครเยอะแล้วขันเดียวกันแล้วก็จำนวนรับผลได้น้อยทำนองนั้นซัพพลายมันน้อยเราคิดว่าถ้าในอนาคตเรามีการสร้างเครือข่ายมีพันธมิตรที่จะมาช่วยกันมีการพัฒนาสมาชิกพ่อแม่หรือมีการสร้างผู้นำกลุ่มจากพ่อแม่ที่เข้าใจวิธีการสื่อสารเชิงบวกเหล่านี้ครับให้เขาสามารถที่จะเป็นผู้ครองอาสาได้หรือให้เขาสามารถที่จะเป็นผู้นำกลุ่มได้แล้วก็หรือมีการพัฒนาระบบเพื่อรองรับจำนวนคนมากๆได้เสถียรกว่านี้เพราะว่าหลายๆครั้งมันก็มีระบบล่มนะครับก็มีการโหลดกันแล้วก็ช้าก็มีการหมุนแล้วสามารถไม่สามารถสมัครเข้ามาได้ครับแล้วก็สุดท้ายคือถ้าเราสามารถที่จะพัฒนาสื่อให้เขาถึงกลุ่มผู้ปกครองได้หลากหลายมากขึ้นไอ้นี่ก็ต้องยอมรับว่าผู้ปกครองส่วนใหญ่ที่เข้ามาคือชนชั้นกลางอาจจะมีชนชั้นกลางล่างหน่อยครับแต่ผู้ปกครองที่วัยหาเช้ากินค่ำเนี่ยก็อาจจะติดปัญหาที่เราเจอก็คือเขาอาจจะไม่สามารถที่เข้าเรียนได้ทุกกลุ่มหรือว่าได้ทุกวันเพราะว่าเขาต้องหากินนะครับส่วนใหญ่หลักสูตรประเภทผู้ปกครองที่เหมาะสมคือผู้ปกครองที่ทำงานเป็นมนุษย์มาเป็นเวลาหรือเป็นเจ้าของการพวกนี้จะสามารถมีเวลาตอนช่วงเย็นช่วงค่ำได้เพื่อเราสามารถพัฒนาสื่อแล้วก็พัฒนาวิชาให้สอดคล้องกับกลุ่มเป้าหมายมากกว่านี้ครับผมคิดว่าเราจะสามารถช่วยผู้ปกครองให้เข้าถึงวิธี mindset วิธีการสื่อสารกับลูกที่ทันสมัยเหมาะสมยุคสมัยได้มากขึ้นครับทีเนี้ยมันมีอีกจุดหนึ่งที่เราคิดว่าเราควรจะพัฒนาเพิ่มก็คือหลายๆครั้งครับผู้ปกครองก็เข้ามาจบแค่ลูปเดียวแต่บางคนก็ก็สามารถที่จะมาทำหลายๆรูปด้วยการผ่านเป็นผู้ปกครองอาสาได้จำนวนรูปเหล่านี้ครับถ้าเกิดผู้ปกครองเกิดการมาเป็นความรู้ของเขาที่จะติดทนทานเนี่ยผมว่ามันก็มีโอกาสสูงดังนั้นรอบหน้าที่เราจะทดลองเหมือนกันว่าต้องเป็นผู้ปกครองอาสากี่ครั้งหรือต้องเป็นผู้นำกลุ่มกี่ครั้งพฤติกรรมเหล่านี้ถึงติดคงทนซึ่งมันก็เป็นคำตอบที่เราต้องหาต่อไปในอนาคตครับเดี๋ยวผมจะให้ดูคลิปนึงครับช่วงระยะเวลา1ปีนะคะที่แม่พยายามปรับตัวเองนะคะแล้วก็สิ่งที่ลูกเปลี่ยนไปก็คือลูกคุยกับเรามากขึ้นหลังจากนั้นประมาณเมื่อเดือนตุลาปีที่แล้วค่ะก็ได้เข้ามาทำกิจกรรมในฐานะของแม่อาสานะคะซึ่งตอนแรกเราก็คิดว่าเราจะช่วยท่านอื่นได้หรอทั้งที่คือบางครั้งเราเองเราก็ยังเจอปัญหาทางการเงินเพียงแต่ว่าโชคดีที่ว่าเราโครงการนี้เป็นโครง
แพทย์ท่านอื่นพ่อคุณแม่ท่านอื่นหรือผู้ปกครองท่านอื่นนะคะที่ตอนนี้คิดว่ายังมีปัญหาในการศึกษาเข้ามาทำกิจกรรมร่วมกันแล้วก็ลองมาเป็นแม่อาสาดูค่ะมีสิ่งดีๆเกิดขึ้นมากมายเลยค่ะขอบคุณนะคะโอเคครับอย่างที่บอกครับก็คือแม่อาสาเนี่ยครับถ้าเกิดเขาสามารถที่จะวนทำกลุ่มซ้ำๆได้โอกาสที่เขาจะได้เทคนิคได้ทบทวนความรู้มันก็มีสูงโอกาสที่เขาจะไปสร้างการเปลี่ยนแปลงให้กับผู้ปกครองอื่นๆโดยที่ไม่ต้องมาเข้ากลุ่มเราก็ได้ช่วยครอบครัวอื่นในโรงเรียนของเขาในชุมชนของเขาก็จะมีสูงขึ้นครับแล้วเราหวังว่าจะเกิดเราอยากให้ระบบแบบนี้ครับแพร่กระจายให้มากขึ้นในอนาคตครับนี่คือสิ่งที่เราอยากเห็นโอเคครับนะคะขอบคุณคุณเสกมากนะคะสำหรับแนวคิดว่าควรจะต้องนำเสนอควรจะต้องขยายเครือข่ายของผู้ปกครองและตอนนี้เห็นว่าเป็นสื่อที่ใช้ได้ผลในกลุ่มผู้ปกครองที่เป็นชนชั้นกลางนะคะแต่ว่าสำหรับกลุ่มคนที่อาจจะรายได้น้อยลงไปหรือว่ามีภาระในเชิงเศรษฐกิจก็อาจจะเข้าถึงยากอันนั้นก็น่าจะเป็นโจทย์ใหญ่ที่เกี่ยวข้องกับความเหลื่อมล้ำด้วยนะคะเดี๋ยวตอนท้ายหลังจากที่วิทยากรได้สรุปรอบ2ทุกท่านแล้วจะเปิดให้ถามคำถามหรือว่าแลกเปลี่ยนประสบการณ์กันนะคะเอาละคะถัดไปนะคะเชิญคุณมนทิราในรอบนี้นะคะเพื่อที่จะเล่าให้ฟังต่อค่ะว่ารอบแรกเนี่ยได้ฉายภาพให้เห็นปัญหาแล้วว่าผู้หญิงกำลังเผชิญกับความรุนแรงโดยเฉพาะในช่วงโควิด-19 อย่างไรแต่อีกด้านนึงก็พอจะเห็นโอกาสหรือว่าเห็นพลังของผู้หญิงที่จะต่อสู้ในช่วงโควิด-19 นี้มั้ยคะและภาคส่วนอื่นๆเนี่ยควรจะต้องตื่นตัวกับปัญหาความรุนแรงต่อผู้หญิงอย่างไรคะเชิญค่ะค่ะขอบคุณค่ะเดี๋ยวนะคะเป็นเรื่องที่เสียดายที่ตอนนี้ไม่สามารถแชร์สกรีนได้สักครู่นะคะคุณสาวสักครู่นะคะทุกท่านได้พอเห็นนะคะเห็นค่ะคุณขวัญเป็นตัวนี้ค่ะค่ะก็ค่ะภาพนี้นะคะเป็นค่ะภาพนี้ค่ะก็เป็นความภาคภูมิใจนะคะจริงๆแล้วขวัญมาในดิฉันมาในรอบนี้นะคะก็อยากจะฉายภาพที่แตกต่างจากรอบแรกเราเป็นดับพลิกฝ่ามือเลยนะคะอันนี้ก็เป็นประสบการณ์ตัวเลยนะคะขณะที่ตัวเองเนี่ยถูกดีพลอยไปช่วยงานที่องค์การอนามัยโลกนะคะอันนี้เป็นภาพที่เราถ่ายกันเมื่อปี2020นะคะเดือนจูนนะคะท่านนี้นะคะคือท่านอาจารย์ดร.สุภาพรนะคะวัชรพฤกษาดีนะคะหนึ่งในสมาชิกทีมงานและหนึ่งในสมาชิกทีมงานนะคะที่ศูนย์วิทยาศาสตร์สุขภาพโรคอุบัติใหม่สภากาชาดไทยจุฬาลงกรณ์มหาวิทยาลัยนะคะนี่ก็พอตอนนั้นเนี่ยอยากจะย้อนกลับไปตั้งแต่เดือนวันที่8เดือนมกราคมนะคะเรามีนักเดินทางนะคะท่องเที่ยวที่เดินทางมาจากอู่ฮั่นนะคะตอนนั้นนี่เรายังไม่รู้จักเลยด้วยซ้ำว่าโรคนี้เป็นโรคอุบัติใหม่เนี่ยเรารู้เพียงว่าเราสามารถสกัดผู้ที่เดินทางเข้ามานะคะแล้วเราก็ทำเรื่องscreening protocols ที่สนามบินนะคะแล้วก็ผู้ป่วยท่านนี้นะคะเป็นผู้หญิงนะคะอุณหภูมิสูงที่ถ้าจำไม่ผิดองศาเซลเซียสนะคะแล้วก็ถูกส่งตัวยากแล้วฮะยากจากกลุ่มทัวร์ของเขานะคะแล้วก็เดินทางได้รับการรักษาตัวอยู่ที่สถาบันบำราศนราดูรนะคะของกระทรวงสาธารณสุขนะคะแล้วก็ตอนนั้นแพทย์เนี่ยนะคะเมื่อวันที่8มกราคมเนี่ยแพทย์วินิจฉัยว่าเป็นโรคปอดอักเสบนะคะก็มีการนำทำนาโสฟาริงเจอร์สวอปนะคะก็เอาเชื้อเนี่ยนะคะไปตรวจพิสูจน์นะคะซึ่งตอนนั้นเนี่ยทั้งมันเราเนี่ยยังไม่รู้จักเลยด้วยซ้ำนะคะว่าโรคที่เรากำลังเผชิญอยู่เนี่ยโรคอะไรนะคะอันนี้เราเป็นภาพที่เราถ่ายเมื่อเดือนจูนแต่เราอยากย้อนให้ผู้ฟังนะคะได้นึกออกว่าเนี่ยอันนี้เป็นภาพตัวที่ถ่ายนี่นะคะเป็น active virus นะคะแต่ว่าเราใช้เลนส์ยาวนะคะแล้วก็เข้าไปอยู่เด็กๆนะคะก็มีการทดสอบตัวไวรัสอย่างนี้ในห้อง biological safety cabinet นะคะแบบนี้นะคะเป็นห้องตรวจเชื้อนะคะแล้วก็ทีมงานของท่านอาจารย์สุภาพรก็เป็นทีมงานผู้หญิงนะคะตอนนั้นเราไม่รู้ว่าจะเกิดอะไรขึ้นเลยรู้เพียงอย่างเดียวว่าต้องทำงานแข่งกับเวลามากนะคะว่าทั้งโลกกำลังรอดูอยู่ว่าไอ้โรคเชื้อปอดอักเสบที่ว่านี้มันคือโรคอะไรนะคะ
ไม่นานหลังจากนั้นนะคะเราก็ส่งผลเดียวกันเนี่ยนะคะไปที่ศูนย์ไข้หวัดใหญ่แห่งชาตินะคะซึ่งนำโดยท่านอาจารย์นะคะดร.พิไลลักษณ์โอกาดะนะคะเป็นหัวหน้าศูนย์ไข้หวัดใหญ่นะคะหรืออินฟลูเอนซ่าเซ็นเตอร์นะคะของกรมวิทยาศาสตร์การแพทย์นะคะแล้วก็มีนักวิจัยที่อยู่ด้านหลังนะคะที่ท่านเห็นเนี่ยก็เป็นผู้หญิงเกือบ 100% นะคะทีมงานของอาจารย์ก็ทำงานกันพวกนักวิทยาศาสตร์พวกนี้เขาบอกว่าคุยกับฉันบอกว่าเขารู้ว่ามันต้องมีอะไรผิดปกติแน่ๆเลยนะคะเขาก็เตรียมการไว้เรียบร้อยเลยว่าจะต้องเตรียมทั้งน้ำยาซึ่งไม่มีนะคะน้ำยาที่ขัดสนมากนะคะทำน้ำยาไม่ดีนะคะแล้วก็ตรวจตัวเชื้อเนี่ยนะคะก็ก็ทำจีโนมซีเควนซิ่งนะคะโดยวิธีการยังไม่อยากลงลึกนะคะเรื่องวิธีการ RT-PCR นะคะเพื่อจะหาเชื้อซึ่งเชื้อเนี่ยนะคะตัว DNA ตัวนี้นะคะไม่เคยปรากฏที่ไหนมาก่อนนะคะแล้วก็ไม่มีหลักฐานใดๆนะคะนี่ที่อู่ฮั่นนะคะให้ทุกท่านนึกถึงว่าเมืองไทยทำกับอู่ฮั่นพร้อมๆกันกับเครือข่ายผู้วิจัยกับเรื่องไวรัสในข้างข่าวนะคะประเทศไทยนะคะทำงาน24ชั่วโมง48ชั่วโมงนะคะจนจับซีเควนซิ่งได้ว่าเอ๊ะมันเหมือนกับซีเควนซิ่งที่เราเคยทำมาก่อนกับข้างข่าวนะคะสถาบันวิจัยโรคอุบัติใหม่ที่จุฬาลงกรณ์มหาวิทยาลัยทำเมื่อ20ปีที่ผ่านมาเนี่ยเอ๊ะทำไมมันตรงกันได้ยังไงนะคะก็เราก็รอประกาศไทยประกาศพร้อมกันนะคะของประเทศไทยสามารถคอนเฟิร์มได้วันที่13มกราคมนะคะได้ด้วยตนเองว่ามีความเชื่อมโยงกับนะคะเชื้อไวรัสตัวไหนนะคะตัวนั้นคือ SARS-CoV ใช่ไหมคะแล้วก็หลังจากนั้นก็ทางโลกก็ได้ทราบเรื่องการค้นพบตัวนี้จากประเทศไทยนะคะซึ่งเป็นประเทศแรกนอกประเทศจีนนะคะที่สามารถคอนเฟิร์มได้ก็อยากจะให้ทุกท่านมีความภาคภูมิใจนะคะแล้วก็ฮีโร่ของพวกเราก็เป็นกลุ่มผู้หญิงนะคะนักวิจัยจุลชีววิทยาของไทยทั้งจุฬาลงกรณ์มหาวิทยาลัยนะคะแล้วก็ทางกรมวิทยาศาสตร์การแพทย์นะคะของกระทรวงสาธารณสุขนั่นเองนะคะซึ่งข้อมูลเหล่านี้ค่ะคุณณัฐฐาเป็นข้อมูลที่เราไม่ได้จากสื่อเลยเป็นข้อมูลที่เราได้จากสื่อต่างแหล่งที่น้องๆทำงานอยู่เนี่ยนะคะแข่งกับเวลาตลอดเวลานะคะแล้วก็ถือว่าเป็นเกียรติมากที่ได้รับฟังเราได้รับแรงบันดาลใจจากพวกเขานะคะนะคะนี่ก็ให้เห็นตัวนี้นะคะเมื่อกี้เราได้เห็นภาพของโทษนะคะตอนเราได้เห็นภาพของแรงงานนะคะพม่าแรงงานเพื่อนบ้านที่ในฐานะผู้ติดเชื้อนะคะผู้ที่ถูกเลือกปฏิบัตินะคะไม่ว่าจะเป็นจากสังคมก็ดีหรือการรับการบริการก็ดีนะคะแต่วันนี้นะคะดิฉันอยากจะให้ทุกท่านเห็นนะคะนี่น้องลินจีนะคะชื่อน้องลินจีน้องลินจีเนี่ยเป็นอาสาสมัครสาธารณสุขนะคะต่างด้าวขออนุญาตที่ขออนุญาตใช้คำของรัฐนะคะอาสาสมัครสาธารณสุขต่างด้าวค่ะทำงานสนับสนุนหน่วยงานภาครัฐในการเป็นผู้แปลภาษาในการสื่อสารให้แรงงานพม่าในจังหวัดสมุทรสาครนะคะและแรงงานเหล่านี้มีอยู่ทุกที่ในประเทศไทยนะคะโดยมากพวกเขาเป็นผู้หญิงนะคะช่วยสื่อสารสร้างความเข้าใจเข้าลงสู่พื้นที่นะคะแล้วก็break barrier ทั้งหลายที่เป็นภาษานะคะแล้วก็ทำให้แรงงานเนี่ยขจัดความขยาดกลัวนะคะแล้วก็เข้าถึงข้อมูลแล้วก็มาตรวจนะคะก็อยากจะเรียนให้ทุกท่านทราบว่าด้วยผู้คนเหล่านี้แล้วค่ะ เราจึงได้เห็นความสมัครใจของแรงงานนะคะออกมาตรวจในช่วงระยะเวลาที่เรามีช่วงระบาดการหญิงนะคะแล้วก็ไม่มีค่าตอบแทนในลักษณะเงินนะคะค่ะภาพต่อไปนะคะเป็นภาพที่น่าภูมิใจอีกภาพหนึ่งคุณณัฐฐาได้เห็นภาพของอสมใช่ไหมคะที่นั่งอยู่กับไม่เห็นนะคะนี่นะคะนี่เป็นภาพของอสมค่ะนี่เป็นภาพสมนะคะที่นั่งคุยกับแรงงานไทยนะคะที่เดินทางกลับมาจากเกาหลีใต้นะคะนะคะอันนี้ก็อสมทำหน้าที่อย่างแข็งขันเรามีอสมอยู่นะคะเป็นผู้ปิดทองหลังพระในสถานการณ์โควิด19นะคะเรามี 1.04 ล้านคนนะคะตัวเลขของอสมซึ่งเป็นผู้หญิง 99% นะคะทำงานกระจายทั่วประเทศไทยนะคะคอยตรวจเยี่ยมคอยสอดส่องดูแลนะคะแล้วก็คอยบริการสาธารณสุขให้กับในขณะที่บริการสาธารณสุขหลักนะคะตอบสนองกับโควิด19อยู่พี่ๆเหล่านี้นะคะที่มีอายุมากเลยตั้งแต่อายุ40ไปจนถึงอายุ70นะคะก็ทำงานเป็นอาสาสมัครของครูบางหลวงนะคะจังหวัดสมุท
โทษค่ะจังหวัดปทุมธานีนะคะเป็นภาพที่ให้พี่เห็นทุกคนได้เห็นเร็วๆนะคะอันนี้เป็นภาพที่เราได้ถ่ายมาเองนะคะตอนที่คุณผู้ป่วยนะคะเข้ามาตรวจวัดอุณหภูมินะคะแล้วเราก็ขอให้มั่นใจว่าการบริการสาธารณสุขขั้นมูลฐานนี้นะคะได้อย่างมาตรวจสุขภาพวัดความดันนะคะก็ตอนนี้สถานการณ์อาจจะเปลี่ยนไปนะคะอสมทำงานหนักมากขึ้นคือได้ต้องลงพื้นที่ไปอยู่ในบ้านนะคะอันนี้ก็เป็นภาพให้ทุกท่านได้เห็นและภาคภูมิใจนะคะในฮีโร่ของเราค่ะลากันด้วยความภาคภูมิใจของกลุ่มสตรีองค์การบริหารตำบลบางคูหลวงคูบางหลวงขอโทษค่ะตำบลบางหลวงนะคะตอนนี้อยู่ที่หน้าอบต.เลยค่ะขอบพระคุณมากค่ะค่ะขอบพระคุณคุณมนทิรานะคะตอนนี้กำลังจินตนาการตามว่าอยู่ในห้องเสวนานี้คงมีเสียงปรบมือแล้วนะคะเพื่อให้กำลังใจอาสาสมัครมาอยู่ในห้องเสวนานี้นะคะที่ได้กำลังทำกิจกรรมต่างๆเพื่อที่จะช่วยเหลือสังคมในช่วงเวลานี้โดยเฉพาะเรื่องของการสื่อสารและพยายามกระตุ้นให้กลุ่มคนที่ถูกมองว่าเป็นแรงงานต่างด้าวเนี่ยนะคะในช่วงเวลานี้ได้เข้าสู่กระบวนการตรวจด้วยเป็นเรื่องสำคัญและบทบาทของนักจุลชีววิทยาผู้หญิงน่าสนใจอย่างยิ่งยวดนะคะได้เห็นพลังของผู้หญิงที่ออกมาทำงานและช่วยภาคส่วนอื่นๆในช่วงเวลานี้ค่ะเอาละค่ะอย่างในรอบแรกนะคะที่ดร.กิรติพงษ์ได้เกริ่นไว้ว่ากองทุนยุติธรรมขณะนี้คนก็เข้าใจความสำคัญกันมากขึ้นแล้วแต่ว่าแน่นอนก็ยังต้องมีกลไกในการปรับเพื่อที่จะให้คนเข้าถึงโดยเฉพาะยุคโควิด-19 ค่ะรอบ2นี้เชิญดร.กิรติพงษ์ค่ะครับขอบคุณครับได้ยินไหมครับได้ยินค่ะโอเคครับปัญหาโควิดเนี่ยนะครับก็ทำให้เกิดผลกระทบกับการทำงานของกองทุนยุติธรรมนะครับเพราะว่ากองทุนยุติธรรมเนี่ยนะครับเกี่ยวข้องกับประชาชนเจ้าหน้าที่แล้วก็การทำงานของคณะผู้บังคับการนะครับโดยปัญหาหลักๆนะครับก็คือตอนนี้เจ้าหน้าที่ทำงานยากขึ้นมากเพราะว่าเนื่องจากว่าต้อง work from home มากขึ้นเจ้าหน้าที่จึงไม่สามารถที่จะมาทำงานที่ทำงานแล้วก็รับเรื่องร้องเรียนจากประชาชนได้โดยตรงนะครับในอีกขณะเดียวกันเนี่ยประชาชนเองก็ไม่สามารถที่จะมายื่นเอกสารที่สำนักงานได้ตัวเองนะครับจึงต้องใช้วิธีโทรปรึกษาและโทรศัพท์ติดต่อเอาซึ่งมันก็ทำให้กระบวนการล่าช้ามากขึ้นในส่วนของคณะทำงานของเจ้าหน้าที่ของกองทุนยุติธรรมเองก็เก็บรอบก็ทำหน้าที่ในการเก็บข้อมูลต่างๆในพื้นที่เนี่ยยากขึ้นไปด้วยนะครับเพราะว่าตอนนี้เป็นยุคโควิดนะครับการออกไปนอกสถานที่เจอพบปะผู้คนเนี่ยก็ทำให้การทำงานเนี่ยยากขึ้นเพราะฉะนั้นก็ทบกับเรื่องการใช้เวลาในการตรวจสอบข้อมูลต่างๆมากขึ้นนะครับอีกส่วนหนึ่งก็คือว่าเนื่องจากโควิดเนี่ยทำให้การประชุมของคณะอนุกรรมการนะครับที่พิจารณาตัดสินเนี่ยทำได้ยากขึ้นอีกเช่นกันเพราะฉะนั้นในการประชุมออนไลน์ที่เกิดขึ้นเนี่ยอาจจะกระทบต่อเรื่องคุณภาพของคำการอภิปรายหรือการตัดสินข้อมูลนะครับทำใหส่งผลต่อเรื่องการอนุมัติความช่วยเหลือด้วยนะครับอันนี้ก็จะเป็นปัญหาที่เกิดขึ้นในปัจจุบันนะครับทีนี้ที่ผ่านมาสำนักงานกองทุนทำอะไรบ้างนะครับเท่าที่ได้ตรวจสอบเนี่ยพบว่ากองทุนเนี่ยก็ได้พยายามปรับตัวนะครับเช่นจัดทำเอกสารทำเช็คลิสต์เอกสารนะครับเพื่อประชาชนเนี่ยเตรียมพร้อมมานะครับจะได้ครบถ้วนมาทีเดียวแล้วก็จบทีเดียวนะครับอันที่สองก็คือช่วยอำนวยความสะดวกแก่ประชาชนก็คือเจ้าหน้าที่เนี่ยช่วยเหลือประชาชนในการเป็นตัวแทนนะครับไปขอข้อมูลจากหน่วยงานต่างๆถ้าเกิดว่าประชาชนโดยเฉพาะชาวบ้านนะครับมาจากต่างจังหวัดเนี่ยไม่มีใครรู้จักนะครับเจ้าหน้าที่ก็จะช่วยกันนะครับส่วนอันที่3ก็คือว่าตอนนี้กองทุนก็พยายามพัฒนาเรื่องโมบายแอปพลิเคชันนะครับเพื่อให้เป็นช่องทางให้แก่ประชาชนเนี่ยสามารถเสนอเรื่องนะครับแจ้งเรื่องหรือว่าส่งข้อมูลต่างๆได้ซึ่งอันเนี้ยก็เป็นสิ่งที่กองทุนยุติธรรมเองก็ปรับตัวมานะครับแล้วก็เป็นไปตามกรอบหน้าที่ของกองทุนยุติธรรมนะครับแต่ว่าอย่างไรก็ดีนะครับในยุค New Normal นะครับซึ่งเราคิดว่าการแพร่ระบาดโควิดเนี่ยคงจะไม่ได้จบในเร็ววันนี้นะครับกองทุนยุติธรรมเนี่ยมีสิ่งที่อาจจะต้องดำเนินการเพิ่มเติมต่อไปนะครับเพื่อให้การช่วยเหลือเนี่ยมีประสิทธิภาพแล้วก็ช่วยเหลือประชาชนได้อย่างทั่วถึงมากขึ้นการช่วยเหลือเนี่ยการพัฒนาเนี่ยอาจจะเกิดขึ้นใน2ลักษณะนะครับ1ก็คือปรับปรุงกฎหมายกับ2พัฒนาระบบการทำงานนะครับในแง่ของการปรับปรุงกฎหมายนะครับก็คือ1ทำอย่างไรที่จะขยาย
กฎหมายเนี่ยเพื่อครอบคลุมผู้ขอมีสิทธิ์เนี่ยให้มันกว้างขึ้นอย่างเช่นกรณีของการช่วยเหลือดำเนินคดีเนี่ยเราอาจจะต้องแก้กฎหมายเพื่อขยายให้การช่วยเหลือเนี่ยครอบคลุมกรณีที่ก่อนเป็นคดีนะครับอาจจะเป็นขั้นตอนของการช่วยเหลือในเชิงเรื่องของการไกล่เกลี่ยคดีนะครับเรื่องของการให้คำปรึกษายิ่งถ้าเกิดเราสามารถช่วยคดีเหล่านี้ได้เนี่ยจำนวนคดีที่จะไปขึ้นลงขึ้นศาลขึ้นจะลดลงด้วยนะครับแล้วก็ลดโอกาสคนที่จะติดคุกติดตารางด้วยนะครับอันที่สองนะครับควรจะปรับปรุงในแง่กฎหมายเพื่อลดการใช้ดุลพินิจที่มันอาจจะทำให้เกิดความไม่แน่ชัดหรือความไม่แน่นอนนะครับซึ่งตัวอย่างอย่างเช่นการช่วยเหลือหรือต้องพิจารณาในเรื่องของฐานะของผู้ขอความช่วยเหลือเนี่ยแทนที่จะเป็นไปตามดุลพินิจนะครับเป็นไปได้ไหมที่จะเชื่อมโยงข้อมูลเหล่านี้โดยพิจารณาบนพื้นฐานของบัตรสวัสดิการคนจนนะครับใครก็ตามที่อยู่ในโปรแกรมนี้ก็ได้การยกเว้นไปเลยไม่ต้องต้องมาพิจารณาเรื่องนี้ต่อไปนะครับหรือในเรื่องของการพิจารณาว่าคดีดังกล่าวนั้นเนี่ยเป็นคดีที่กระทบต่อความสงบสุขเรื่องประชาชนหรือไม่นะครับเป็นไปได้ไหมที่จะแก้กฎหมายเพื่อจำกัดให้มีความชัดเจนมากขึ้นเช่นถ้าจะไม่ช่วยก็เน้นไปเลยว่าเป็นคดีที่มีความรุนแรงนะครับมีโทษสูงแล้วก็มีอันตรายต่อประชาชนในทั่วไปนะครับอันนี้ก็จะเป็นแนวทางทั่วไปนะครับส่วนในเรื่องของการพัฒนาระบบงานอันนี้ก็สำคัญนะครับในสิ่งแรกนะครับทำอย่างไรที่จะแปลงข้อมูลที่เป็น paper file เนี่ยนะครับให้เป็นดิจิทัลไฟล์ทั้งหมดจากการศึกษาพบว่าข้อมูลหลายๆอย่างนะครับก็ยังเป็นดิจิทัลไฟล์เป็นกระดาษเยอะมากนะครับเพราะฉะนั้นทำอย่างไรที่จะเอาข้อมูลเหล่านี้ลงสู่ระบบได้นะครับเมื่อพัฒนาตรงข้อมูลตรงนี้เสร็จแล้วเนี่ยจะทำอย่างไรที่จะเชื่อมข้อมูลระหว่างหน่วยงานยุติธรรมต่างๆนะครับให้เชื่อมต่อกันนะครับแลกเปลี่ยนข้อมูลกันนะครับปัจจุบันก็จะมีระบบเรียกว่า DXL นะครับ Digital Exchange Center แต่อย่างไรก็ตามเนี่ยนะครับแม้จะมีการเชื่อมข้อมูลแล้วก็ตามแต่ก็มีปัญหาเช่นมาตรฐานของระบบ IT ของหน่วยงานอาจจะไม่เท่ากันนะครับบุคลากรด้าน IT เนี่ยอาจจะไม่เพียงพอนะครับอันนี้ก็กระทบต่อเรื่องการทำงานในการเชื่อมโยงข้อมูลซึ่งหากเชื่อมโยงข้อมูลเหล่านี้ได้เนี่ยก็จะลดนะครับขั้นตอนนะครับเพิ่มความรวดเร็วแล้วก็ลดการเดินทางของประชาชนและของเจ้าหน้าที่ด้วยนะครับเมื่อเชื่อมต่อได้แล้วเนี่ยกองทุนอาจจะพัฒนาในเรื่องของทำ Big Data Analytics นะครับเพื่อช่วยวิเคราะห์ว่ากรณีไหนเนี่ยที่กองทุนเนี่ยควรช่วยเหลือเพื่อให้บรรลุตามวัตถุประสงค์นะครับและสุดท้ายนะครับอันนี้ก็สำคัญจะทำอย่างไรที่กองทุนจะลดภารกิจที่ไม่จำเป็นนะครับแล้วก็กระจายอำนาจบางอย่างออกสู่ท้องถิ่นอย่างเช่นตัวอย่างเรื่องของการอนุมัติโครงการช่วยเหลือเกี่ยวกับโครงการให้ความรู้นะครับทำอย่างไรที่จะกระจายการตัดสินใจเหล่านี้ให้ลงสู่พื้นที่อย่างแท้จริงนะครับเพื่อเขาจะตัดสินใจได้ว่ากรณีไหนหรือโปรแกรมแบบไหนที่เหมาะสมกับพื้นที่นะครับอันนี้ก็จะเป็นข้อเสนอเบื้องต้นนะครับสำหรับกองทุนที่ทำครับผมขอบคุณครับเอาละค่ะขอบคุณดร.กฤติพงษ์มากนะคะสำหรับข้อเสนอในการปรับแนวทางการทำงานของกองทุนยุติธรรมนะคะโดยเฉพาะการปรับเข้าสู่ระบบดิจิทัลเพื่อให้คนเข้าถึงมากขึ้นซึ่งก็คงจะต้องใช้เวลาอีกพอสมควรนะคะเรามาถึงช่วงท้ายของการเสวนาในวันนี้แล้วนะคะเหลือเวลาอีกประมาณ10นาทีนะคะดิฉันจะขอเป็นตัวแทนถามวิทยากรทั้ง3ท่านเลยนะคะน่าจะตอบกันได้สักสั้นๆนะคะประมาณท่านละ2นาทีในช่วงสุดท้ายก่อนที่จะสรุปนะคะคุณเสกคะอย่างที่คุณเสกได้อธิบายไปนะคะแนวทางการใช้สื่อแบบสร้างสรรค์เพื่อสร้างความรักความเข้าใจในครอบครัวมองเห็นพลังของสื่ออย่างไรคะที่จะรับมือกับยุค New Normal นะคะและเห็นว่าแต่ละภาคส่วนในสังคมเนี่ยควรที่จะใช้สื่อโดยเฉพาะครอบครัวนะคะจะใช้สื่อเข้ามาลดความเหลื่อมล้ำได้อย่างไรคะโอเคถ้าเกิดเรื่องของสื่อครับถ้าเกิดมองในเรื่องของการให้แรงบันดาลใจให้ความรู้ว่าผมว่าคนปัจจุบันสามารถที่เข้าถึงสื่อได้ง่ายแล้วก็มากขึ้นครับแต่ถ้าเกิดคนที่ทำการสื่อสารอย่างเราสามารถที่จะมีกระบวนการหรือจะมีโปรเซสบางอย่างที่ต่อท้ายเพื่อให้คนสามารถเปลี่ยนแปลงพฤติกรรมได้แบบที่พวกเราทำนะครับผมว่าจะช่วยคนจำนวนมากได้เพราะเดี๋ยวนี้ใครๆก็เป็นแฟนเพจได้ใครก็ทำชาแนลได้ถ้าเกิดเขาสามารถลิงก์กับเครือข่ายของเขาที่สามารถช่วยเหลือลูกเพจของเขาช่วยเหลือชุมชนของเขาได้ผมว่ามันจะมีพลังมากเลยทำให้คนเหล่านี้สามารถที่จะเข้าถึงการแก้ปัญหาหรือการบริการที่จะช่วยเขาหรือครอบครัวเขาได้เร็วมากขึ้นครับ
ือหมายถึงว่าการทำสื่อก็ต้องตีโจทย์ใหม่ๆแล้วก็พยายามสร้างเครือข่ายขึ้นมาเพื่อที่จะสร้างสายสัมพันธ์กันเองภายในชุมชนใช่ไหมคะคืออย่างนี้ครับในการทำสื่อเนี่ยครับปัจจุบันก็จะมีเป็นคนที่ติดตามใช่ไหมครับสื่อแต่ละสื่อเนี่ยก็จะมีคาแรคเตอร์เฉพาะของคนที่ติดตามไม่เหมือนกันแต่ผมเชื่อว่าลูกเพจหรือคนที่ติดตามในคอมมูนิตี้ของเขาเนี่ยบางทีก็จะมีปัญหาคล้ายๆกันถ้าเกิดสื่อมองว่าลูกเพจหรือคนที่ติดตามเนี่ยเป็นเหมือนพรรคพวกเราแล้วเวลาพรรคพวกเราเนี่ยมีปัญหาถ้าเกิดเขาสามารถที่จะเชื่อมเครือข่ายคนที่จะมาช่วยปัญหาเพื่อนๆของเขาได้เหล่านี้ได้เร็วทำนองเนี้ยมันก็จะมีปัญหามากขึ้นดีกว่าแค่สร้าง awareness อย่างเดียวอะผมว่านะครับค่ะเอาละค่ะขอบคุณคุณเสกมากนะคะเป็นพลังของสื่อที่สามารถสร้างได้จริงในช่วงเวลานี้นะคะเพราะว่าการเข้าถึงโดยเฉพาะในโลกโซเชียลมีเดียทำได้เห็นพลังของสื่อที่จะนำมาใช้ในเชิงสร้างสรรค์นะคะแทนที่จะวิพากษ์วิจารณ์หรือว่าทำลายกันเพียงแต่ด้านเดียวนะคะคุณมนทิราคะวันนี้เราก็ได้ฟังภาพรวมจาก UN Women นะคะในการทำงานและได้เห็นภาพของผู้หญิงที่ถูกกระทำในเชิงความรุนแรงผู้หญิงในครอบครัวที่ต้องเจอกับปัญหาการคุกคามในหลากหลายรูปแบบแต่ว่าอีกด้านหนึ่งคุณมนทิราก็ฉายภาพพลังของผู้หญิงในความในการใช้ทักษะต่างๆเพื่อที่จะรับมือกับโควิด-19ในช่วงเวลานี้นะคะคิดว่าควรจะต้องมีกลไกอะไรเพื่อที่จะมาเสริมพลังของผู้หญิงให้มากกว่านี้ด้วยไหมคะเพื่อที่จะนำไปสู่การลดความเหลื่อมล้ำหรือว่าลดอคติในเชิงเพศภาพนะคะเป็นคำถามที่ตอบได้เป็นชั่วโมงเลยนะคะเพราะว่าเรื่องกลไกก็มีหลายกลไกค่ะเอาเป็นว่าเอาในส่วนที่ดิฉันเพิ่งพูดไปดีกว่านะคะเรื่องการเสริมพลังให้ผู้หญิงนะคะก็คือการ engage เขาในการทำในการตัดสินใจในแง่นโยบายนะหรือวางนโยบายที่ตอบสนองต่อความต้องการของเขาเป็นพิเศษค่ะคือหลายคนก็จะมองเกี่ยวกับเรื่อง patriarchal คือการใช้ อำนาจหรือมุมมองของเพศอื่นนะคะมามองความต้องการของผู้หญิงหรือตัวเราเองนะคะเราอาจจะไม่ได้อยู่ในกลุ่มของบุคคลที่สำคัญเป็นอย่างยิ่งนะคะในกลุ่มในการ engage อย่างเช่นนะคะกลุ่มการวางแผนการตอบสนองความต้องการของกลุ่ม LGBTIQ นะคะคือกลุ่มที่มีความหลากหลายทางเพศเราก็ต้องมีผู้แทนหรือภาคประชาสังคมที่ทำเรื่องนั้นอย่างแท้จริงนะคะเข้ามาให้ความเห็นกับภาครัฐในการวางนโยบายกลไกนี้เป็นกลไก inclusivity ที่สำคัญมากคือการเอาความเห็นของเขามารวมแล้วแต่ร่วมตัดสินใจและวางแผนด้วยกันนะคะขณะเดียวกันก็เราไม่ได้บอกว่ามีความบอดนะคะในเรื่องการวางแผนแต่อยากจะเรียนว่าพวกเขาเนี่ยอ้าแขนรับเสมอนะคะที่จะได้รับการ include เขาเข้าไปนะคะแล้วก็ให้เขาแสดงจุดที่เขาต้องการเป็นพิเศษนะคะในกลุ่มของกลุ่มอสม.ที่ดิฉันได้เสนอไปนะคะเขาก็ยังมีภาระที่เขาจะต้องถูกแบกในครอบครัวเช่นกันมีความเหลื่อมล้ำไหมมีความเหลื่อมล้ำนะคะเพราะตัวพวกเองก็อายุ40แล้วนะคะเขาก็มีความกังวลว่าภาระอันใหญ่หลวงภาระกับเขาเพราะว่าคนที่เขามีใจอะค่ะมันที่จะทำงานให้กับสังคมเนี่ยในยุคสมัยนี้มันก็แปรเปลี่ยนไปไม่ได้บอกว่าไม่มีแต่เขาแปรเปลี่ยนรูปแบบการตอบสนองและกลับคืนสู่สังคมที่ต่างไปคิดว่าการให้พื้นที่ยืนของทุกคนนะคะในการวางแผนต่างๆค่ะเป็นกลไกที่สำคัญที่สุดนะคะแล้วตอบได้ง่ายที่สุดเลยตอนนี้นะคะเอาละค่ะขอบคุณคุณมนทิรามากนะคะก็คือแนวทางที่จะต้องเสริมพลังให้ผู้หญิงจริงๆคุยต่อกันได้นานจริงๆค่ะวันนี้ก็เป็นแบบฉบับย่อๆก่อนนะคะทางดร.กิรติพงศ์คะวันนี้เราก็ได้เห็นความสำคัญของกองทุนยุติธรรมมากนะคะทีนี้ถ้าจะดึงเข้ามาเพื่อที่จะตอบโจทย์เพื่อที่จะลดปัญหาความเหลื่อมล้ำในกระบวนการยุติธรรมด้วยในยุค New Normal นะคะคิดว่าจะต้องทำอะไรก่อนเลยคะนอกจากที่จะให้คนเข้าถึงกองทุนแล้วในสิ่งที่จะช่วยส่งเสริมให้ประชาชนเนี่ยเข้าถึงกระบวนกองทุนยุติธรรมได้นะครับอันแรกเลยก็คือว่าจะทำยังไงที่ทำให้ประชาชนในทั่วไปเนี่ยรับทราบว่ากองทุนเนี้ยทำหน้าที่อะไรถึงแม้ว่าจากตัวเลขเนี่ยจะโชว์ว่ามีจำนวนความขอร้องเนี่ยที่เพิ่มขึ้นนะครับแต่ว่าในกฎหมายเนี่ยไม่เคยพูดเลยว่า
ในการดำเนินคดีต่างๆเนี่ยจะต้องแจ้งสิทธิ์ด้วยว่าประชาชนเนี่ยมีสิทธิ์ที่จะขอความช่วยเหลือจากกองทุนยุติธรรมอันนี้เป็นสิ่งที่ไม่มีในกฎหมายเพราะฉะนั้นในเบื้องต้นเนี่ยเราอาจจะมีการสร้างความเข้าใจว่าประชาชนเนี่ยสามารถเข้าถึงสิทธิ์เรื่องพวกนี้ได้ทีนี้ในแง่ของการทำงานของกองทุนเนี่ยเพื่อช่วยเหลือประชาชนเนี่ยเพื่อลดความเหลื่อมล้ำเนี่ยอาจจะต้องขยายงานครับขยายงานไปในส่วนที่กองทุนอาจจะไม่เคยทำมาก่อนหาลูกค้าใหม่ๆหาเซอร์วิสใหม่ๆอย่างเช่นเรื่องการหาที่ปรึกษาของนักกฎหมายนะครับที่ปรึกษากฎหมายที่มีความเชี่ยวชาญในแต่ละด้านนะครับเพื่อมาช่วยก่อนที่จะเป็นคดีความหรือช่วยในเรื่องของการไกล่เกลี่ยก่อนที่คดีเนี่ยจะบานปลายออกไปแนวทางเหล่านี้เนี่ยมันจะช่วยลดจำนวนคดีที่จะเกิดขึ้นในอนาคตแล้วก็จะช่วยลดภาวะความเสี่ยงที่มันจะถูกฟ้องร้องเป็นคดีแล้วก็ เป็นคดีความต่อไปในอนาคตนะครับอันนี้ก็จะเป็นทางหนึ่งที่จะช่วยได้ครับก็คือเกิดจากความรู้ความเข้าใจของบทบาทกองทุนยุติธรรมก่อนนะคะเพื่อที่จะปูทางนำไปสู่ความพยายามที่จะเข้าถึงและจะช่วยลดความเหลื่อมล้ำในกระบวนการยุติธรรมได้นะคะเอาละค่ะวันนี้ก็ได้ฟังมุมมองจากวิทยากรทั้ง3ท่านแล้วนะคะเรื่องของความเหลื่อมล้ำในกระบวนการยุติธรรมทั้งข้อเสนอมุมมองจากทั้งสื่อการทำงานเกี่ยวกับผู้หญิงและกองทุนยุติธรรมนะคะซึ่งก็เป็นความรู้และการทำงานเฉพาะด้านแต่ก็มาเชื่อมโยงให้เห็นถึงปัญหาที่กำลังเกิดขึ้นในสังคมไทยนะคะโดยเฉพาะในยุคนี้ในยุคโควิด-19 เนี่ยนะคะที่พวกเราทุกคนก็กำลังปรับตัวสู่ยุค New Normal ปัญหาความเหลื่อมล้ำที่กำลังเกิดขึ้นกลไกต่างๆก็ยังต้องเดินหน้าทำงานต่อไปนะคะเพื่อที่จะหาทางออกและทำให้ความเหลื่อมล้ำแคบลงซึ่งก็คงต้องพยายามกันอีกอย่างมากทีเดียวค่ะเอาละค่ะส่งคืนต่อให้กับพิธีกรหลักนะคะสำหรับการเสวนาในช่วงนี้ค่ะขอบคุณวิทยากรทั้ง3ท่านมากค่ะขอบคุณค่ะขอบคุณนะคะขอบคุณท่านวิทยากรทุกท่านเลยนะคะท่านมนทิรานาควิเชียรนะคะจากทาง UN Women ค่ะดร.กิรติพงษ์แนวมาลีนะคะจากทาง TDRI นะคะคุณสุรเสกยุทธิวัฒน์นะคะจาก Tomorrow A แล้วก็ที่สำคัญขอบคุณท่านผู้ดำเนินรายการในช่วงนี้ด้วยดร.ณัฐฐากมลวาทินจากไทย PBS นะคะก็นี่คือหัวข้อสุดท้ายของเราในวันนี้นะคะสำหรับความเหลื่อมล้ำในกระบวนการยุติธรรมสู่การเปลี่ยนแปลงในยุค New Normal ทุกท่านจะได้เห็นเลยนะคะว่าสถานการณ์ในเรื่องของความเหลื่อมล้ำของกระบวนการยุติธรรมในสังคมไทยของเราเนี่ยก็มีความหลากหลายในหลากหลายด้านจริงๆนะคะแล้วก็เชื่อว่าทุกท่านก็น่าจะเห็นด้วยเหมือนกันว่ามันมีสิ่งที่ดีๆเกิดขึ้นเป็นเรื่องน่ายินดีนะคะที่มีการริเริ่มสร้างสรรค์สังคมด้วยการสื่อสารขึ้นมาเพื่อที่จะสร้างการเปลี่ยนแปลงทัศนคติพฤติกรรมสังคมให้ดียิ่งขึ้นรวมถึงต้องขอบคุณทางภาครัฐด้วยนะคะโดยทางกองทุนยุติธรรมนี้ก็มีกลไกในการเข้ามาช่วยเหลือนะคะประชาชนให้สามารถที่จะเข้าถึงกระบวนการยุติธรรมได้อย่างทั่วถึงด้วยเช่นกันจริงๆแล้วถือว่าเรื่องของความดื่มล้ำในกระบวนการยุติธรรมยังเป็นปัญหาแล้วก็ความท้าทายในสังคมไทยอย่างต่อเนื่องในทุกๆวันนี้แต่ว่าเห็นแล้วรู้สึกปลื้มใจนะคะแล้วก็รู้สึกชื่นใจจริงๆที่ได้เห็นว่าทุกภาคส่วนนั้นทั้งภาครัฐเองภาคเอกชนหน่วยงานประชาสังคมต่างๆนี่ก็มีส่วนร่วมนะคะมุ่งมั่นตั้งใจที่จะพัฒนาเมืองไทยของเราให้เปลี่ยนแปลงไปสู่ทิศทางที่ดียิ่งขึ้นด้วยนะคะนี่ก็คือการเสวนาของเรานะคะรวมถึงการประชุมทั้งหมดในวันนี้วันแรกเท่านั้นเพราะฉะนั้นเนี่ยเชื่อว่าทุกท่านจะได้แนวคิดที่เป็นประโยชน์เห็นถึงแนวทางของการปรับตัวเองของหน่วยงานในกระบวนการยุติธรรมจากผู้บริหารระดับสูงสุดของเรานะคะเพื่อให้สอดคล้องกับยุค New Normal เห็นได้เลยว่าแนวนโยบายของทุกๆท่านนั้นมีประโยชน์และสำคัญจริงๆเพราะว่าล้วนให้ความสำคัญกับการนำเทคโนโลยีเข้ามาอำนวยความสะดวกสร้างมาตรฐานใหม่ในการปฏิบัติงานแล้วก็การให้บริการกับประชาชนอย่างทั่วถึงนะคะนอกจากนี้เนี่ยยังเห็นเลยว่าผลกระทบของสถานการณ์ปัจจุบันโควิด-19 ส่งผลไปถึงการดำเนินชีวิตของประชาชนในทุกๆด้านเลยจริงๆนะคะทุกๆมิติทั้งในประเทศและต่างประเทศด้วยนะคะไม่เว้นแม้แต่อาชญากรรมค่ะที่อาจจะเกิดขึ้นทางออนไลน์หรือรูปแบบทางอื่นใหม่ๆมากมายในวันพรุ่งนี้ห้ามพลาดนะคะเพราะว่าพรุ่งนี้เนี่ยการประชุมของเราจะต่อเนื่องเป็นหัวข้อที่ต่อจากวันนี้เลยนะคะเช่นเรื่องของกระบวนการยุติธรรมในยุคเศรษฐกิจเทค
เศรษฐกิจดิจิตอลนะคะที่จะว่าด้วยเรื่องของการสื่อสารการใช้ Big Data เอง AI เองรวมถึงแนวทางการปรับตัวของภาครัฐเราด้วยค่ะที่จะต้องนำเทคโนโลยีเข้ามาใช้ในภาพใหญ่ทั้งระบบและที่สำคัญขาดไม่ได้นี่คือหัวข้อที่เราติดตามมาอย่างต่อเนื่องเป็นประจำทุกซิมโปเซียมทุกปีของเรานะคะก็คือเซกชันที่เกี่ยวกับกระบวนการยุติธรรมสำหรับเด็กและเยาวชนนะคะโดยที่พรุ่งนี้จะเริ่มเวลา9โมงเช้าทุกท่านสามารถจะเข้ามาร่วมประชุมกับเราได้ในห้องหลักมี3หัวข้อด้วยกันนะคะก็คือเรื่องของกระบวนการยุติธรรมในยุคเศรษฐกิจดิจิตอลนะคะต่อกันเลยกับกระบวนการยุติธรรมเด็กและเยาวชนในยุควิถีใหม่นะคะแล้วก็ยังมีเรื่องของการเปลี่ยนแปลงข้อท้าทายและการปรับตัวขององค์กรในกระบวนการยุติธรรมเด็กและเยาวชนยุควิถีใหม่ด้วยส่วนห้องคู่ขนานจะมีเรื่องที่น่าสนใจเป็นหัวข้อหลักเลย1หัวข้อใหญ่ๆนั่นคือ Redesigning of Correctional Facility Architecture for New Normal Era ก็จะมีเรื่องของเวทีการเสวนาในหัวข้อสถาปัตยกรรมออกแบบสถานที่ควบคุมกับหลักมนุษยธรรมและสิทธิขั้นพื้นฐานของบุคคลแล้วก็จะมีการประชุมเชิงปฏิบัติการการออกแบบห้องกักกันโรคสำหรับสถานที่ควบคุมในยุค New Normal ด้วยนะคะส่วนเวลาบ่าย3โมงวันพรุ่งนี้วันสุดท้ายแล้วของกิจกรรมในงานของเราซิมโบเซียมครั้งที่18นี้นะคะจะเป็นการสรุปผลการประชุมแล้วก็กล่าวปิดการประชุมโดยท่านผู้อำนวยการสำนักงานกิจการยุติธรรมด้วยนะคะ So ladies and gentlemen, this is our first day of our 18th symposium of the Justice Administration. And of course, for tomorrow, please catch up for many more interesting topics such as justice system in the digital economy, the juvenile justice system during the new normal era. And for the parallel meeting, please enjoy the sub-theme that is called Redesigning of Correctional Facility Architecture for New Normal Era. And at 3 o'clock in the afternoon, we will have the summary and the closing section by the Director General of the Office of Justice Affairs. So please stay tuned.เพราะฉะนั้นวันนี้ขอบคุณทุกท่านมากๆนะคะที่อยู่ร่วมกันมาจนถึงช่วงนี้เวลา4โมงเย็นพรุ่งนี้พบกันเวลา9โมงเช้าวันนี้ลาไปก่อนสวัสดีค่ะ